The message on fruit bearing palm tree released by the Lord's servant Brother Bakht Singh on the evening of 14th November 1968 during the All India Holy Convocation held at Hebron, Hyderabad. The message translated into Telugu is the Lord's servant Brother Sumanarao of Guntur and in Hindi by the Lord's servant Brother Ladarasan of Gujarat. Heavenly Father, Prayamagalinama Paralokam Tandri, God of grace, mercy and peace, Krupa Kanikaramu Samadhanam Deva, our mighty and wonder-working God, Balamayin 20 Adbhutakaryam Chey Deva, our blessed living and true God, Dhanyakaramaina Stutipatravin Jeevamgala Deva, God of grace, mercy and peace, Krupayu Kanikaramu Samadhanam Deva, whose mercies are sure, Nee Krupalu Nischayamainavi, whose compassions fail not, Nee Kanikaramulu Tappipovu, whose love is eternal, Nee Prema Nischayamainadi, whose purposes are beyond our comprehension, Nee Uddeshamulu Maa Grahimpakante Minchinavi, whose ways are past finding out, Nee Margamulu Agamyamulainavi, whose name is wonderful, Nee Naamam Adbhutamainadi. In the name of Lord Jesus, our Savior, once again, you come at thy feet. Maa Prabhu Rakshakudu Yesu Kristu Naamana Marevi Sari, we believe thou hast something to say to all of us, yes, from thy word. And we feel so unworthy to come in thy presence. But we thank thee for the precious blood which has made us worthy. In the matters of the precious blood we call upon thee. And we call upon thee everyone. When they are in the pandal outside, even though very far away, they may come with any motive. But we claim thy mercy and love and favor everyone. Lord, shower thy mercies as thy name applies for everyone. Pravani naam anvayinchavalsunduga prativari korakaini kanikramu kumarinchumu. I don't allow anybody to empty from thy presence. Nee sannidhiloni evaru kuda khaaliga vellipokunda cheyandi. By faith we rebuke the power of darkness. Vishwasamto cheekadi shaktulanu gaddistunnamu. By faith we confess the blood. Nee vishwasamto nee pravista raktamu kindiki vastunnamu. Thou draw away every eye from man. Manushuni meeda nundi prati netramu tippiveyemu. Thou make every eye be fixed upon thee. Prati neatramu nee pai nilipunatlu cheyemu. Only thy voice be heard, only thy love be tasted. Nee swaram vinamunatlu nee prema ruchinchamunatlu maatrame cheyemu. And our being here may please thee. Meemi kuntya neeku santosham kaliginchatlu cheyemu. Humbling ourselves we call upon thee. Mammani meemu tagginchukoni neeku marupettukuntunnamu. Have we come to the precious blood. Nee pravista raktamu kindiki vastunnamu. And pray in the name of the Lord your Savior. Maa prabhu rakshakudu yesu kristu naamanande praarthinchi vedukuntunnamu. Psalm 92, Kirtanalu 92, Bhajan Sangeeta 92, verse 12 and 13, 12, 13 vachanamulu, 12 aur 13 pad. The righteous shall flourish like the palm tree, shall grow like a cedar in Lebanon. Those that be planted in the house of the Lord shall flourish in the courts of our God. Neetimantulu kharjura vrikshamule mogaveduru. లెబానోని మీద దేవదారు వృక్షములే వారు ఎదుగుదురు. యెహోవా మందిరములో నాటబడిన వారై వారు మన దేవుని ఆవరణములలో వర్ధిల్లుదురు. ధర్మిలో ఖజూర్ కి న్యాయ ఫులే ఫలెంగే ఆర్ లెబానోన్ కే దేవదార్ కి న్యాయ బడతే రహెంగే వే యెహోవా కే భవన్ మే రోపే జాకర్ హమారే పరమేశ్వర్ కే ఆంగనో మే ఫులే ఫలెంగే. ఫ్రమ్ ది బిగినింగ్ ఆఫ్ దిస్ ఇయర్ హోలీ కన్వోకేషన్ ది వెరీ సేమ్ వర్సెస్ ఆర్ బీయింగ్ బ్రాట్ టు అవర్ అటెన్షన్ almost in every gathering. ఈ సంవత్సరం యొక్క పరిశుద్ధ సమాజ కూట ప్రారంభం నుండి కూడా దాదాపు ప్రతి కూటములో ఈ వచనములు తిరిగి తిరిగి మన కొరకు తేబడుతున్నవి. జబ్ సే పవిత్ర సభా శురు హుయి హై ఉసీ దిన్ సే కిస్ తరహ పవిత్ర ఆత్మా కే ద్వారా యహీ పద్ బార్ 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 హమారే సామ్నే లాయా గయా. Not that we have planned it ourselves, but as we pray somehow that again and again the Spirit of God does ఈ విధంగా మేము ముందుగా ఏర్పాటు చేస్తున్నాము కాదు గాని తిరిగి తిరిగి ప్రార్థిస్తున్నప్పుడు దేవుని ఆత్మ ఇదే మాటలు మా హృదయంలో ఉంచుతున్నాడు. నాతో కోయ్ హమ్ అప్నీ యోజన రాజకార్యస్కో కర్తే రహే పర్ పవిత్ర ఆత్మ హమ్ సబోకు ఏక హీ ప్రకార్ కా విచార్ బోజ్ దేతా చలా గయా ఇసీ పద్ కే ఊపర్. సో గాడ్ వోంట్ మేక్ ఏ మిస్టేక్. దేవుడు ఏలాంటి పొరపాటు చేయడు. పరమేశ్వర్ కవి గల్తీ నహీ కర్తా. ది హోలీ స్పిరిట్ ఇస్ ట్రైయింగ్ టు
bring to us the same message again and again. He must have a purpose and get a purpose. పరిశుద్ధాత్మ దేవుడు తిరిగి తిరిగి వర్తమానమును తెచ్చుటలో ఆయన ఉద్దేశం ఒక గొప్ప ఉద్దేశం కలిగిన వాడైనాడు. పవిత్ర ఆత్మ ఇస్లియే బార్ బార్ ఏ సందేశా హమారే సామ్నే లాతా చలా గయా. ఇస్కా మత్లబ్ యహీ హై కి ఉస్కే పీచే పరమేశ్వర్ కా కోయి బడా మహాన్ విచార్ ఛిపా హువా హై. సో వి హమ్ రీ రిక్వెస్ట్ యు ప్లీజ్ డు నాట్ లైట్లీ ట్రీట్ దిస్ వర్డ్స్ ఆఫ్ గాడ్. కనుక దయచేసి ఈ వచనములు దేవుని వాక్యములు తేలిగ్గా మీరు చూడవద్దని విధేయత్వం మనం చేస్తున్నాము. సో ఇస్లియే హమ్ బడీ నమ్రతా సే ఆప్సే వింతీ కర్తే హై कि आप इस पद को हल्की सी बात ना समझे. इवन दो यू मे फॉरगेट ऑल व्हाट हैज बीन सेड एनी मैसेज बट डोंट फॉरगेट दीज वर्ड्स. ये वर्तमान लो नहीं ना ये चिपने दी मच्छी बने पड़गनी ये माटलो ये वचन मात्र मच्छी पोदू. हो सकता है कि तमाम संदेशा में जो कुछ कहा गया आप भूल जाएं, पर आप ये जो पद दिए गए हैं इसको आप ना भूलें. लेट द होली स्पिरिट राइट एंड ग्रेव दीज वर्ड्स अपॉन योर हार्ट्स. పరిశుద్ధాత్మ ఈ మాటలు మీ హృదయంలో చెక్కినట్లుగా రాయినట్లుగా చూడండి. పవిత్ర ఆత్మ ఖుద్ ఆప్కే హృదయ కి పట్రీ పర్ ఇస్ పదం కో లిఖ్ డాలే. నౌ యు గో ఆన్ సేయింగ్ బై ఫేత్ అగైన్ అగైన్ మై లవింగ్ గాడ్ మై మైటీ గాడ్ విల్ యు కైండ్లీ మేక్ మై లైఫ్ లైఫ్ ఇస్ ఫ్లరిషింగ్ ఫ్రూట్ బియరింగ్ పామ్ ట్రీ. తిరిగి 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 దేవునితో మీరు ప్రభుతో విశ్వాసంతో చెప్పండి, ఓ నా ప్రేమగల తండ్రి దయగల తండ్రి ఈ ఫలించేటువంటి ఖర్జూర వృక్షం వలె నన్ను కూడా ఫలింప చేయమని చెప్పండి. సో ఆ ఖుద్ లగాతార్ ఈ ప్రార్థన కర్తే చలే జాయే. హే ప్రేమీ పరమేశ్వర్, హే దయాలు పరమేశ్వర్, తు ఖుద్ మేరే జీవన్ కో ఇసీ ఖజూర్ కే పేర్ కే సమాన్ ఫలదార్ బనాతా చలా జా, తాకి మే ఉన్నతి ఆర్ జయవంత్ ఆర్ బడతా చలా జాఊ. ది ఆన్సర్ టు అవర్ ప్రేయర్ డజంట్ డిపెండ్ అపాన్ ది లెంగ్త్ ఆఫ్ ప్రేయర్ ఆర్ ద వర్డ్ వి యూజ్ ఇన్ ప్రేయర్. మన ప్రార్థనకు దొరికే జవాబు మనం ఏ మాటలు ఉపయోగిస్తున్నామో ఆ ప్రార్థన మాటలు బట్టి గాని ఎంత పొడిగాటి ప్రార్థన చేస్తున్నామో దాని మీద గాని ఆధారపడి ఉండదు. సో ఆప్కే ఇస్ ప్రార్థన కే ఉత్తర్ మే జో ఆప్ జిస్ ప్రార్థన కో ఆప్ కరేంగే ఎనీ ప్రేయర్ చాహే కోయి ప్రార్థన ఆప్ కర్తే హై ఇట్ డజంట్ డిపెండ్ అపాన్ ది లెంగ్త్ ఆఫ్ ప్రేయర్ ఆర్ ద వర్డ్ ఇన్ ప్రేయర్ ఇట్ డిపెండ్స్ ఆన్ ద ఫేత్ విశ్వాసం మీదనే ఆ ప్రార్థన అది ఆధారపడుతుంది. ఏ నహీ కి ఆప్ కితని లంబీ ప్రార్థన కర్ రహే హై కితనే శబ్ద దే రహే హై పర్ యే ప్రార్థన కా ఆధార్ జో హై విశ్వాస్ కే ఊపర్ హై. యు ఫైండ్ ఈవెన్ ఎ ఫ్యూ బ్రోకెన్ వర్డ్స్ స్పోకెన్ బై ఫేత్ విల్ బ్రింగ్ బెటర్ రిజల్ట్ దెన్ ఎ వెరీ లాంగ్ ప్రేయర్ రిమైన్ నైస్ వర్డ్స్. విశ్వాసంతో మనం చెప్పిన కొద్ది మాటలు పొడిగాటి ప్రార్థన మంచి మంచి మాటలతో చేసిన ప్రార్థన కంటే ఎక్కువైన ఫలితం ఇస్తుంది. ఆప్ దేఖేంగే చాహే కితనే లంబీ ప్రార్థన కరే చాహే కితనే అచ్చే ఉత్తమ శబ్దం కో దే ఆప్ అగర్ థోరే శబ్ద విశ్వాస్ సాథ్ ప్రార్థన కరేంగే తో ఉస్కా ఉత్తర్ ప్రభు ఆప్కో దేగా. నౌ వి హమ్ రీ రిక్వెస్ట్ యు యు ప్రే బై సింపుల్ ఫేత్ యు డోంట్ రిమెంబర్ ద హోల్ వర్స్ జస్ట్ సే లార్డ్ వెరిఫై దై వర్డ్ ఆఫ్ సామ్ 92 అండ్ వర్స్ 13. కనుక మీకు విధేయత్వం మనం చేస్తున్నాం విశ్వాసంతో ప్రార్థించండి. ఆ వచనాన్ని జ్ఞాపకం లేకపోయినా ప్రభా కీర్తనలు 92:12-13 నాలో రుజువుపరచుని ప్రార్థించండి. సో ఆ విసిరా విశ్వాస్ కి సాత్ ప్రభు సే ఇతనాయి కేవల్ కయ్యే కి ప్రభుజీ ఏ వజన సంగీత 92 ఉస్కా 12-13-14 మేరే జీవన్ మే కార్య కర్నే దే. అండ్ ఐమ్ ష్యూర్ వన్ డే యు ఫైండ్ దీస్ వర్డ్స్ బీయింగ్ ఫుల్ఫిల్డ్ ఇన్ యువర్ లైఫ్. ఒకనాడు నీ జీవితంలో నెరవేరుట తప్పనిసరిగా చూసుకుని నేను నిశ్చయిస్తున్నాను. ఆర్ ముజే పక్కా భరోసా హై కి ఏక్ దిన్ యహీ పద్ ఆప్కే జీవన్ మే బడా గహరా కామ్ కరేగా. బికాజ్ గాడ్ ఆఫ్ లవ్ విల్ నెవర్ రిజెక్ట్ ఎనీ ప్రేయర్ అవుట్ బై ఫేత్. ప్రేమగల దేవుడు విశ్వాసంతో చేసిన ఏ ప్రార్థన గాని నిరాకరించడు. జో ప్రేమీ పరమేశ్వర్ హై జో విశ్వాస్ కే సాథ్ ప్రార్థన కర్తే హై ఉస్ ప్రార్థన కో కభీ వో తుచ్ నహీ జాన్తా హై. హీ సేస్ ఇన్ జెరేమయా 33:3 Call unto me, and I will answer thee. Yirmiya 33:3 lo naaku maru pettumu nen neeku uttaram ichchadanu ani selavistunnaru. Aur isi tarah usne Yirmiya 33:3 mein kaha hai mujhse prarthna kar aur main teri sununga. Again he has said to us in Psalm 81:10 open thy mouth wide and I'll fill it. Yanavi kirtanlu 81:10 lo ee vidhamuga selavistunnaru. Aur phir wo maru baavuga tirumu నేను దాన్ని నింపెదను. భజన సంహిత 81:10 మే కా హై తు అప్నా ముహ్ పసార్ మే ఉసే భర్ దూంగా. హి నాట్ టాకింగ్ అబౌట్ ఓపెనింగ్ మౌత్ వైడ్ ఫర్ రైస్ అండ్ అదర్ ఫుడ్. అన్నము లేక వేరే భోజన పదార్థాలు తినేదానికి నోరు బాగా తెరవమని
చెప్పడం కాదు కోరి కహతా హై కి కోయి చావల్ యా ఔర్ కోయి భోజన్ కే లియే ఆప్ అప్నా ముఖ్ బహుత్ బడా ఫసాదే ఓపెన్ యువర్ మౌత్ వైడ్ ఫర్ దోస్ థింగ్స్ విచ్ విల్ మేక్ యువర్ జాయ్ ఫుల్ నీ సంతోషం పరిపూర్ణం చేయగలటువంటి వాటి కొరకై నీ నోరు బావుగా తెరువు ఉన్ వస్తువుల కే లియే ఆప్ అప్నే ముఖ్ కో పసారే జిస్కే కారణ ఆప్కా ఆనంద్ పూరా హో జాయే అండ్ యు ఫైండ్ ఇన్ జాన్ 16:24 యోహాన్ సువార్త 16:24 లో మనకి కనబడుతుంది జైసా పాతే హో నా ఉస్కా 16:24 పదమే లార్డ్ ఇస్ సేయింగ్ దట్ ఇన్ జాన్ 16 హిదర్ టు హావ్ యు ఆస్క్ నథింగ్ ఇన్ మై నేమ్ ఇదివరకు మీరేమియు నా పేరుట అడగలేదు ఇస్రా ప్రభు కేతా 16 మే 16 అధ్యాయ యోహన్నా కే అబ్ తక్ తుమ్నే మేరే నామ్ సే కుచ్ నహీ మాంగా ఆస్క్ దట్ యువర్ జాయ్ మే బి ఫుల్ మీ సంతోషం పరిపూర్ణమగునట్లు అడుగుడి మాంగో తో పావోగే తాకి తుమారా ఆనంద్ పూరా హో జాయ్ కబీ సాబీ వర్స్ ఇస్ ఆన్ సాటర్డే ఈవినింగ్ శనివారం సాయంకాలం ఈ వచనం చూచినాం ఈ తమాం పద స్థలం కో శనివార్ కే సంధ్యా కే సమయం దేఖా కబీ సాహౌ ది డిసైపుల్స్ హావ్ బీన్ ఆస్కింగ్ ద లార్డ్ జీసస్ క్రైస్ట్ ఆర్ ఇన్ హిస్ నేమ్ many things in the past 3 years ravaini yesu christunu aa shishulaina varu anek samvatsaram undi anek sangathulu adugutu vacharu kis tarah pichle tamam samay mein humne isko dekha ki chele prabhu ke is naam se 3 saal tak dekh rahe the yes many things bahut saare unhone manga anek mein sangat adigaru you find that in luke 10 chapter verse 17 luka 17 lo unadi aap dekhiye luka 10 uske 17 pad mein but none of those things మేరే జాఫుల్ అయితే వాటిలో ఏది గాని వారి సంతోషం పరిపూర్ణం చేయలేదు ఇన్ తమాం బాతోం కే ద్వారా ఉన్కా ఆనంద్ పూరా నహీ హువా ఈవెన్ దో ఇన్ ద నేమ్ లార్డ్ జీసస్ క్రైస్ట్ దే ఆర్ కాస్ట్ అవుట్ డీమన్స్ అండ్ హీల్డ్ సిక్ పీపుల్ దెన్ మెనీ గ్రేట్ థింగ్స్ వారు యేసుక్రీస్తు నామములో దయ్యమును వెళ్ళగొట్టారు అనేక రోగులను బాగు చేసినారు జో భీ ఉన్హోనే ప్రభు మసీహ్ కే నామ్ సే దుష్ట్ ఆత్మాఓ కో నికాలా కాఫీ రోగ్ కో ఉన్హోనే చంగా కియా బడే బడే అద్భుత కామ్ ఉన్హోనే కియా బట్ హీ టోల్డ్ దెమ్ క్లియర్లీ నన్ ఆఫ్ దీస్ థింగ్స్ which you have seen will give you true joy meer chuchinatundi veetlo edi gaani meeku nidhamaina santosham ivadu ani cheppina baaga prati se prabhu ne unko ye kaha tha ki in sari baaton ke dwara kabhi wo asli aanand jo hai wo tumko nahi mil sakta hai but it told them clearly in which way their joy can be full vaari santosham ye vidhamuga paripurnam kaagaladu తేటగా వారికి చెప్పినాడు బాప్తిసా పరితి సే ప్రభునే ఉన్కో బతాయా థా కి కిస్ తరహ సే ఉన్కా ఆనంద్ పూరా హోగా లూక్ 10 వర్స్ 20 లూకా సువార్త 10 20 లూకా 10 అధ్యాయ ఔర్ ఉస్కా 20 పద్ నౌ వి స్టాండింగ్ ఇన్ దిస్ జాస్ నాట్ దట్ ద స్పిరిట్స్ ఆర్ సబ్జెక్ట్ ఆన్ టు యు రాదర్ రిజాయిస్ బికాజ్ యువర్ నేమ్స్ ఆర్ రిటన్ ఇన్ హెవెన్ ఐనను దయ్యములు మీకు లోబడుతున్నారని సంతోషింపగా మీ పేర్లు పరలోకమందు వ్రాయబడినవని సంతోషించని వారితో చెప్పాను తో భీ ఇస్సే ఆనందిత్ మత్ హో కి ఆత్మా తుమారే వశ్ మే హై పరంతు ఇస్సే ఆనందిత్ హో కి తుమారే నామ్ స్వర్గ్ పర్ లిఖే హై యువర్ నేమ్స్ ఆర్ రిటన్ ఇన్ హెవెన్ మీ పేర్లు పరలోకమందు వ్రాయబడినవి తుమారే నామ్ స్వర్గ్ పర్ లిఖే హై ఓన్లీ దెన్ అవర్ లార్డ్ టెల్స్ us our joy can be full appudu maatrame mana prabhu cheppedi mana ikka santosham paripurnam avutundi ani jaisa prabhu ne kaha keval tabhi hamara anand pura ho sakta hai otherwise we may see miracles we may hear sermons we may possess many things and acquire much in the world mari lekpanatlaite manam aneka adbhutalu chudochunu aneka prasangam vinindochunu anekamani manam kaligina varamai indochunu chayam bahut sandesha sune चाहे बहुत आश्चर्य कामों को हम देखें चाहे बहुत किसी संसार में हम प्राप्त कर लें अवर जाय वो बी फुल मन संतोष परिपूर्ण कालू मारा आनंद पूरा नहीं हो सकता है कैन यू से ट्रूथफुली सिंसियरली दैट योर जॉय इज फुल नी संतोष परिपूर्ण यदार्थमगा निजमगा चपगलवा क्या आप बड़ी सच्चाई से और बड़ी विश्वासयुक्तता से कह सकते हैं कि आपका आनंद पूरा हुआ है यू फाइंड द होल मैसेज ऑफ द बाइबल टुवर्ड दैट एंड ఈ బైబిల్లోని వర్తమానం అంతా కూడా ఇదే దీనిలోనే వృత్తపరచబడింది తమాం జో పవిత్ర బైబిల్ శాస్త్ర కే సందేశా హై ఉస్కా అంత మే యహీ బతాతా హై సేమ్ వే యు ఫైండ్ దట్ ఇన్ ఫస్ట్ జాన్ ఎపిసోల్ అదే విధముగా మోతి యోహాన్ పత్రిలో కూడా వ్రాయబడింది ఇస్ తరహ బతాతా పహలా యోహన్నా కే పత్రి మే అండ్ చాప్టర్ 1 మోతి అధ్యాయములో పహలా పద్ మే పహలా అధ్యాయ మే అండ్ వర్స్ 4 నాలుగవ వచనము ఉస్కా 4 పద్ మే దీస్ థింగ్స్ వి రైట్ ఆన్ టు యు దట్ యువర్ జాయ్ మే బి ఫుల్ మన సంతోషం లేక మీ సంతోషం పరిపూర్ణమటుకై మేము ఈ సంగతులను వ్రాయుచున్నాము ఆర్ ఈ బాతే హమ్ ఇస్లియే లిఖతే హై కి
तुम्हारा आनंद पूरा हो जाए योर जाय मे बी फुल मी संतोषम परिपूर्णम उठ गई तुम्हारा आनंद पूरा हो जाए एंड दैट्स व्हाई दिस वंडरफुल बुक द बाइबल द वर्ड ऑफ गॉड इज ब्रॉट टू अस थ्रू गॉड प्रॉफिट्स అందుకని ఈ అద్భుత గ్రంథమైన బైబిల్ దేవుని ప్రవక్త ద్వారా మనకు తేబడినది ఇసిలియే ఈ బడా అద్భుత జో పుస్తక హై ఈ బైబిల్ శాస్త్ర హై పరమేశ్వర్ కా వచన హై తమాం నబియో కే ద్వారా హమారే పాస్ తక్ పంచాయి గై అవర్ జాయ్ మే బి ఫుల్ మన సంతోషము పరిపూర్ణ హోట కై దాకి హమారా ఆనంద్ పూరా హో జాయ్ స్పైట్ ఆఫ్ ది అసలీ ట్రయల్స్ కమ్ టు మ్యాన్కైండ్ Our joy can be full. Manava jati ki sahajamga kaligetundi parishodhana unnappudigini mana santosham paripurnam kagaladu. Chahe manav jati ke liye kitne prakar ki pariksha ya parak aata bhi rahe to bhi hamara anand pura ho jayega. And the very same message brought upon the earth at the birth of Lord Jesus Christ. Ide vartamanam prabhuvaina Yesu Kristu varu janminchinappudu devuni dootula dwara thevadindi. Aur ee sandesha prabhu masih ke janam ke samay स्वर्ग दूतों के द्वारा इस संसार में पहुंचाया गया God bless you, Luke. परिशुद्ध ने लू का स्वार्ता लू का सुसमाचार सेकंड चैप्टर रेंड अध्याय दूसरा अध्याय एंड वर्स 10 पद वचन 10 पद एंड द एंजल सेड अनटू द पीपल देम फियर नॉट फॉर बिहोल्ड आई ब्रिंग यू गुड टाइडिंग्स ऑफ ग्रेट जॉय वी शैल बी टू ऑल पीपल అయితే ఆ దూత భయపడకుడి ఇదిగో ప్రజలందరికీ కలుగబో మహాసంతోషకరమైన స్వర్తమానము నేను మీకు తెలియజేయుచున్నాను తర్ స్వర్గదూత్ నే ఉన్ సే కహా మత్ డరో క్యూంకి దేఖో మే తుమే బడే ఆనంద్ కా సుసమాచార్ సునాతా హూ జో సబ్ లోగో కే లియే హోగా దట్ ఇస్ నాట్ ఎ మెసేజ్ ఆఫ్ ఎనీ మ్యాన్ ఇది ఏ మనిషిని వర్తమానం కాదని ఏ జో సందేశా దియా గయా కోయ్ మనుష్య ద్వారా నహీ ఇది కేమ్ ఫ్రమ్ హెవెన్ ఇది పరలోకం నుండి తేబడింది ఈ సందేశా స్వర్గ సే ఆయా అండ్ వాస్ బీ కన్వేడ్ బై ది ఏంజెల్ దేవదూత ద్వారా అందించబడుతున్నది ఆర్ స్వర్గదూతో కే ద్వారా ఇది దియా గయా అండ్ ఇట్ కేమ్ ఎట్ ద టైమ్ ఆఫ్ ది బర్త్ Lord Jesus in Bethlehem. Bethlehem lo pravain Yesu janminchinappudu aa sandarbhamlo evarini vartamanam. Aur ee sandesha us samay aaya jabki prabhu masih ka janam ka samay tha aur wo Bethlehem mein. And for all people. Idi prajalandari korakunu. Aur ee sandesha sab logon ke liye tha. As the angel said. Devadut cheppinattu. Jaise swargdoota ne kaha. Fear not. Bhayapadakudi. Mat daro. I bring you good tidings of great joy maha santoshakaramaina swartamanam nenu meeku telijeyuchunanu main tumhe bade aanand ka susamachar sunata hu which shall be to all people idigo pedalandariki nee kaligabovunu jo sab logon ke liye hoga great joy gappa maha santoshama aanand all people ప్రజలందరికి సబ్ మనుష్ గ్రేట్ జాయ్ ఆల్ పీపుల్ మహా సంతోషము ప్రజలందరూ మహానానంద్ ఆల్ సబ్ మనుష్ జాతి కే మెసేజ్ కేమ్ విత్ అథారిటీ ఆఫ్ గాడ్ ఇది దేవుని యొక్క అధికారంతో వచ్చిన వర్తమానం ఆర్ ఏ సందేశా పరమేశ్వర్ కే అధికార్ సే ఆయా సో డజంట్ మ్యాటర్ వాట్ మే బి అవర్ కండిషన్ యాజ్ ఎ సిన్నర్ బిఫోర్ గాడ్ దేవునిత మనం ఏ మన పాపము ఏ పాపిగా మన పరిస్థితి ఎట్లా ఉన్నప్పటికీ చాయ్ పాపి కే రూప్ సే పరమేశ్వర్ కి దృష్టి మే హమ్ కిసి దశా మే హై క్యూ నా హో ఈవెన్ దో అవర్ సిన్ మే బి లైక్ ఎ థిక్ డార్క్ బ్లాక్ క్లౌడ్ మన యొక్క పాపములు దట్టమైన నల్లటి మేఘం వలె ఉన్నప్పటికీ చాయ్ హో సక్తా హై కి హమారే పాప బహుత్ బడే ఘనే బాదల్ కాలే బాదల్ కే సమాన్ హో రెడ్ లైక్ క్రిమ్సన్ మన యొక్క కెంపోలి ఎర్రగా ఉన్నప్పటికీ కేవలం ఆయ రంగే క్యూ నా హో ఆ దే మే బి మోర్ దాన్ ద గ్రెయిన్స్ ఆఫ్ ద శాండ్ ఆర్ సీ షోర్ సముద్ర తీరంలో ఉన్న ఇసుక రేణుల కంటే విస్తారంగా ఉన్నప్పటికీ ఏ సముద్ర కే కినారే జితనే బాలు హై అన్గ్రీత్ క్యూ నా హో ఈవెన్ దెన్ స్క్రిప్చర్ సేస్ అవర్ జాయ్ కెన్ బి ఫుల్ అయినప్పటికీ లేఖనం అంటుంది మన సంతోషము పరిపూర్ణమగును తో బి హమ్ శాస్త్ర సే పాతే హై కి హమారా ఆనంద్ పూరా హో జాయేగా అండ్ దట్స్ వై యు ఫైండ్ టుడే The same message being preached to people speaking more than 1,155 languages. అందుకని ఈ దినమందు 1,155 భాషల్లో మాట్లాడే ప్రజలకు ఈ వర్తమానం అందించబడుతుంది. ఔర్ యహీ సందేశా తమాం దునియా మే హర్ ఏక్ భాషాఓ మే 1,155 భాషాఓ మే కహా జా రహా హై. Same message being given in the jail, in the leper asylum. Sanitarium among people uncivilized civilized high authority allo people anywhere khairillo sanitarium lo kushtarogula madhyalo unnata padalo unna vaar madhyalo prati padalo kuda ee vartamanam ivartunadi ee sandesha tamam sansar ke kone kone mein
चाहे वो कोड़ी खाना है, चाहे कोई हॉस्पिटल है, चाहे कोई टीबी रोग के हॉस्पिटल है, चाहे और कोई स्थान है, ये इस निशा कहा जा रहा है। All people, ప్రజలందరికీ సర్ మనుషో అండ్ డైడ్ అందుకనే మన ప్రభు చనిపోయినవాడు ప్రభు మరా బిఫోర్ అవర్ లార్డ్ జీసస్ వాస్ బిట్రేడ్ టు బి క్రూసిఫైడ్ బై జూడాస్ యూదా వలన ద్రోహం చేయబడి మన ప్రభు అప్పగించబడి సిలువ వేయబడక మునుపు యహూదా కే ద్వారా పకడా జానే సే పహలే క్రూస్ సే మర్నే సే పహలే ఎ వీక్ బిఫోర్ దట్ అవర్ లార్డ్ హస్ టోల్డ్ ది డిసైపుల్స్ 3 టైమ్స్ అట్ లీస్ట్ హౌ హి వాస్ గోయింగ్ టు సఫర్ అండ్ బి కిల్డ్ ఒక వారానికి ముందుగా కనీసం 3 పర్యాయములు ఆయన ఏ విధంగా శ్రమపడి మరి చంపబడినాడు అనే సంగతిని వారికి చెప్పిన శిష్యులకు ప్రభు అప్పుడే చేలో సే కమ్ అజ్ కమ్ 3 బార్ పహలే సే బతా దియా థా కి కిస్ తరహ వో దుఃఖ భోగేగా ఔర్ ఉన్కే లియే మారా జాయేగా హావింగ్ హర్డ్ దట్ దియర్ లార్డ్ హూమ్ దే లవ్డ్ సో మచ్ వాస్ గోయింగ్ టు బి డిస్పైజ్డ్ అండ్ స్పిట్ అపాన్ and reviled and mocked crucified var entagano preminchinattam prabhu dushinchabadi nindinchabadi himsinchabadi ummiveyabadi ee vidhanga ahimsinchabadina intna sangati vinnappudu aur sab itna premi prabhu jo unki itna prem karta tha unke liye khud wo gole khane ke liye apne aap thukwane ke liye mare jane ke liye wo taiyar ho gaya they heard this word became very sad ee maatlu varinappudu ento dukkhamukulainaru javone ye sab suna to bahut dukhit hue couldn't understand that dani var grahinchalekapoyinaru aur wo samajh nahi sake why should dear lord with so much love and grace and compassion and mercy and goodness suffer like this aa varika prabhu ento prema kanikaramu manchi melu dayalutvam kalinchu varu ee vidhanga enduku shrampadali और उनके मन में यह प्रश्न उठा इतना प्रेमी प्रभु दयालु कृपालु अनुग्रहकारी जो ममता से और बहुत ही प्रेम से भरा हुआ है क्यों ऐसा हमारे लिए दुख उठाएगा whosoever came to him was healed by him blessed by him ఎవరెవరు ఆయన దగ్గరికి వచ్చినారో వారు స్వస్థత పొందారు ఆశీర్వాదం పొందారు और जो उसके पास आए वो चंगे हो गए और उनको आशीष मिली with no exception ఏరాంటి కొరత లేకుండా ఎవరిని మిగిల్చకుండా ఇసమే कोई फर्क नहीं रहा whether was Jews as Samaritans, as Gentiles, anyone who came. Yudhul gaani, Samarayil gaani, Anjul gaani, yavar ochcha padgani. Chahe Prabhu ke paas Yehudi aate rahe, chahe wo Samari aate rahe, chahe aur koi aate rahe. As many as touched were made perfectly whole. Ayanu muttina varandaru paripurnamuga swasthapaddaru. Jitnone use sparsh kiya, sampurniti se ve change ho gaye. Yet he is saying to disciples, my disciples, now I am going to be reviled, and mocked and spat upon and crucified aina padigini prabhu cheptunadu na shishulara nenu igatali cheyabadi dushinchabadi nindinchabadi ummiveyabadi sariponintunanu ara prabhu unko keh raha hai ki mere priye chelo ab main tamam duniya ke liye dukh uthaunga mara jaunga gole khaunga mere upar thukenge aur main marunga yes sir vaal chaala vichara vistrainaru aur ye sunkar bade dukhit ho gaye udas ho gaye Our Lord is going to the Gethsemane where he was about to be betrayed by Judas. Yuda valna appaginchabadabo 20 Gethsemane loniki mana prabhu vellinadu. So prabhu Gethsemane ki taraf ja raha tha jahan par ye Yuda ke dwara pakda jayega. As he was walking on the narrow path to Gethsemane he spoke very slowly and lovingly these words. ఆయన గెత్సెమనే పోయేటువంటి చాలా ఇరుకైనటువంటి దారి గుండా వెళుతున్నప్పుడు ఎంతో ప్రేమతో మౌనముగా మెల్లగా చెప్పింటున్నాడు సుఖ మార్గమే హోకర్ జబ్ గెత్సెమనే కి తరఫ ప్రభు ఆగే బడ్ రహా థా బడే ప్రేమ్ సే బడే ధీమీ ఆవాజ్ సే ఇన్ తమామ్ శబ్దో కో అప్నే చెలో సే కహా యాజ్ హీ వాక్డ్ హీ టాక్డ్ ఆయన మాట్లాడుతుండగా ఆయన నడుస్తుండగా మాట్లాడినాడు ఔర్ చల్తా చలా జా రహా థా ఔర్ ఇన్ తమామ్ బాతో కో కహతా రహా హీ వాస్ రికార్డెడ్ ఇన్ జాన్ 14 దెన్ 15 అండ్ 16 యోహాన్ సువార్త 14 15 16 లో ఈ మాటలు వ్రాయబడినవి ఆర్ ఉస్కే కహవే తమామ్ జో శబ్ద థే యోహన్నా 14 15 ఔర్ 16 అధ్యాయ మే లిఖ్ డాలా గయా అల్లాహ్ న్యూ దేర్ థాట్స్ ఆఫ్ సాడ్నెస్ దట్స్ వై హి స్పీక్స్ దట్ వే ప్రభు వారి విచారం తోకుని తలంపులు ఎరిగిన వారై ఈ విధంగా వారితో మాట్లాడుతున్నారు ప్రభు ఉన్కే దుఃఖం కో జానా ఔర్ జాన్ బూజ్ కర్ యే తమామ్ శబ్ద ఉన్కే కహే దెన్ హి ఇస్ సేయింగ్ దట్ ఇన్ జాన్ 15 వర్స్ 11 యోహాన్ సువార్త 15 11 లో కూడా ప్రభు ఈ మాట చెప్తున్నాడు ఆర్ యోహన్నా 15 అధ్యాయ ఆర్ ఉస్కే 11 పద మే ప్రభు ఉన్కో యే కహా దీస్ థింగ్స్ హావ్ ఐ స్పోకెన్ టు యు దట్ మై జాయ్
might be fulfilled in you and that your joy may be full. Me yandu na santosham undavalaniyu, me santosham paripurnam kavalaniyu, ee sangatra meeto cheptunanu. Maine ye baatein tumse isliye kahi hai ki mera aanand tumhe bana rahe aur tumhara aanand pura ho jaye. What things? Ye sangatlu kaun si baatein thi? That thing which is said about his suffering and about his reproaches for their sake. Avar nimittamai aina pandavoye shamalu aina nindalu aavishyamai cheptunnaru. Yevan tamam vishayame jo pehle se prabhu ne keh chuka tha ki kis tarah woh dukh uthayega, kis tarah woh tamam klesh ka samna karega aur unke liye mara jayega. They were saying, God, why should you suffer? Valentinar prabhu neeve enduku shram padali. Woh apne man mein kehta, prabhu tu kyon in tamam dukhon ko uthayega? He was saying, aina antunnaru aur woh kehta tha, these things have I spoken unto you that my joy might come into you and that your joy may be full. Nayan me yandu na santosham undavalaniyu, me santosham paripurnam kavalaniyu, ee sangatra meeto cheptunanu. Maine ye baatein tumse isliye kahi hai ki mera aanand tumme aa jaye aur tumhara aanand pura ho jaye. So every birth of Lord Jesus, the same message. ప్రభు యేసు క్రీస్తు జన్మించినప్పుడు అదే వర్తమానము. ప్రభుకే జనం కే సమయ వోయి సందేశా. అండ్ బిఫోర్ క్రూసిఫిక్షన్ ద సేమ్ మెసేజ్. ఆయన సిలువ వేయబడకమునుపు కూడా అదే వర్తమానం. ఆ క్రూస్ మే జానేసే పెహలే వోయి సందేశా. యువర్ జాయ్ మే బి ఫుల్. నీ సంతోషము పరిపూర్ణముటకై. తాకి తుమారా ఆనంద్ పూరా హో జాయ్. యెన్ యు ఫైండ్ ఇస్ ద అపోస్టల్ గివింగ్ సేమ్ మెసేజ్ ఆఫ్టర్ హి వెంట్ టు హెవెన్. ఆయన పరలోకం వెళ్ళిన తర్వాత కూడా అపోస్టలైన వారు ఇదే వర్తమానం ఇస్తూ వచ్చారు. ఆర్ जब प्रभु स्वर्ग चला गया प्रेरित भी यही संदेशा दिए. फिलिपियन 4:4 फिलिपी पत्रिका 4:4 फिलिपी उसके 4:4 रिजॉइस इन द लॉर्ड ऑलवेज अगेन आई से रिजॉइस ఎల్లప్పుడు ప్రభు నందు ఆనందించుడి మరలా చెప్పుదును ఆనందించుడి ప్రభు మే సదా ఆనందిత రహో మే ఫిర్ కహతా హూ ఆనందిత రహో అగైన్ ఐ సే రిజాయిస్ మరలా చెప్పుదును ఆనందించుడి ఫిర్ మే కహతా హూ ఆనందిత రహో హెవెన్లీ జాయ్ పరలోక సంతోషం స్వర్గీయ ఆనంద్ స్పిరిచువల్ జాయ్ ఆత్మీయ సంతోషం ఆత్మిక ఆనంద్ గ్రేట్ జాయ్ గొప్ప సంతోషం మహా ఆనంద్ అండ్ జాయ్ ఫర్ ఆల్ పీపుల్ ప్రజలందరి కలిగే సంతోషం యా ఆనంద్ సబ్ మనుషుల కే లియే జాయ్ ఫర్ యు జాయ్ ఫర్ మీ నీ కొరకు సంతోషము నా కొరకు సంతోషం యా ఆనంద్ ఆప్కే లియే యా ఆనంద్ మేరే లియే జాయ్ ఫర్ सुवर्ण राव कर संतोषम ये सुवर्ण राव के लिए आनंद डाफर लादर सेन कर संतोषम लादर सेन के लिए आनंद हां यीशु पादम यीशु पादम के लिए हरि पादम इनके ये पादम कहना चाहे कोई पादम सेव जॉय इदे संतोषम कोई आनंद But there are some people. Aite kontamandi naru. Koi log hain. They look miserable. Yanto dukhanga untaru. Bichare bade dabai hue hain. Doesn't matter what they eat, what they drink, what they wear on. Very very long face. Yanta yemi dinna sare, yemi tragina sare, yemi daruchukuna sare. Godigaat mukham pettukuntaru. Chahe wo kuch khaye, chahe wo kuch pehne, chahe wo kuch kare, bada lamba shakal bana kar ghumte. They might say it's not my fault. My face is like that. పరంతా నా ముఖం ఇట్లా ఉండడానికి నా తప్పు కాదు కదా అంటారు. కే తో సక్తే కి భాయ్ యే మేరా క్యా కసూర్ హై మేరా సకల్ హి ఐసా హి హై. మై మదర్ గివ్ యు సచ్ ఎ ఫేస్. నా తల్లి తన ముఖం ఇచ్చింది అంటారు. మేరీ మామా నే యే సకల్ ముజ్కు దే ది హై. నో డౌట్ అస్ ఎ నేచురల్ మ్యాన్ యు వుడ్ హావ్ ఎ గుడ్ ఫేస్. నిజమే ప్రకృతి సమన వ్యక్తిగా మంచి ముఖం ఉండదు. హో సక్తా హై కి స్వాభావిక రీతి సే ఆప్కే పాస్ కోయి ఖూబ్సూరతి హై నహీ. నో సచే జాయ్ వుడ్ కమ్ బై ఎనీ నేచురల్ హ్యూమన్ వర్ల్డ్లీ క్వాలిఫికేషన్ ఆర్ పొజిషన్. మానవికమైనటువంటి స్వాభావికమైనటువంటి యోగ్యత వల్ల గాని మరి ఉన్నదాన్ని బట్టి గాని అటువంటిది రానే రాదు. ఏ కోయి తమాం సంసార్ కే జ్ఞాన్ కే ద్వారా యా సంసార్ కే కోయి బహుత్ హి జ్యాదా ధన్ దౌలత్ ప్రాప్త్ కర్నే కే ద్వారా ఆనంద్ నహీ మిల్తా హై. జాయ్ కమ్స్ బై బీయింగ్ ప్లాంటెడ్ ఇన్ ద హౌస్ ఆఫ్ గాడ్. దేవుని మందిరములో నాటబడు ద్వారా ఆ సంతోషం కలుగును. ఏ ఆనంద్ పరమేశ్వర్ కే భవన్ మే రోపే జానే హి కే ద్వారా ఆతా హై. నౌ వర్ థింగ్స్ జల్దీ స్పీకింగ్ గివ్ యు సమ్ జాయ్. సామాన్యంగా మాట్లాడితే ఏవి మీకు కొద్దిగా సంతోషం కలిగించగలవు? సాధారణ రీతి సే కోయి వస్తు ఐసే జో క్యా కో ఆనంద్ దేతా హై. టు థింగ్స్ రెండు సంగతులు. దో ఖాస్ బాతే హై. సక్సెస్ అండ్ ప్రాస్పెరిటీ. విజయము అభివృద్ధి. ఏ విజయ ఆర్ ఉన్నతి. వెనెవర్ యు మైట్ హావ్ పాస్డ్ ఎనీ ఎగ్జామ్ ఇన్ ద స్కూల్ ఆర్ యూనివర్సిటీ యు గాట్ సమ్ హ్యాపీనెస్. స్కూల్ లో గాని కాలేజ్ లో యూనివర్సిటీ లో ఏదైనా పరీక్ష పాస్ అయి ఉంటే కొంత సంతోషం కలుగుతుంది. జవాబ్ స్కూల్ మే యా కాలేజ్ మే యా యూనివర్సిటీ మే పాస్ హో జాతే హై ఆప్కో కిసీ హద్ తక్ ఆనంద్ మిల్తా హై. వెన్ యు వన్ ఎనీ రేస్
You got some battles, you got a joy. ये पंद्रह ने गिल्स थे और कमेंडल चुनी गप्पे संतोषम गलिंदी. जब आप दौड़ में पार हो जाते हैं, जब आपको मेडल मिल जाता है, आपको किसी हद तक आनंद मिलता है. When you court case, you got some joy. और court case लो गिल्पने थे कुछ संतोषम गलिंदी. जब कचेरी में आप जीत जाते हैं, आपको किसी हद तक आनंद मिलता है. Similarly, when you got promotion, you got some joy. अपने कुछ उद्योग लो पाई कुछ थे, मेरे कुछ संतोषम गलिंदी. जब आपकी तरक्की होती है, आप आनंद पाते हैं. Similarly, अदे विधमगा. इसी तरह से. When you become prosperous. Your income does increase, land does increase. Get some more joy. Atni avirudhi pandi, ni raabadi ekkavai, ni bhoomini ekkavai te, koncham santosham galugutundi. Aur dekhenge isi tarah se jab aapka tankha kahin zyada mil jaye ya aapki zameen jayadad bhar jaye to aapko kisi had tak aanand hota hai. Plenty of land or building of property, some joy comes in. Yento bhoomi, enno kattadamulu, yento aasti unte koncham santosham galugutundi. Yadi aapke paas kaafi zameen ho jaye ya bade bade imarat makan mil jaye to aapko aanand mil jata hai. Ah, par these joys won't last long. Aithe ee santosham le ekku kaalam undeyi kaadu. Ha, ye sach hai, par aisa aanand hamesha ke liye nahi rehta. Only for a short period. Venni koddi kaalam varake untavi. Keval thode samay ke liye. Maybe for a few days or a few weeks. Are a few months, are a few years. కొన్ని నెలల్లో, కొన్ని వారంలో, కొన్ని నెలల్లో, మరి కొన్ని సంవత్సరంలో అంతకంటే ఎక్కువ కాదు. హో సక్తా యే థోడే దిన్ కే లియే, థోడే హఫ్తే కే లియే, థోడే మహీనే కే లియే, థోడే సాల్ కే లియే. బాదిస్ జాయ్, సచ్ జాయ్, నో మ్యాన్ కెన్ టేక్ ఫ్రమ్ యు. అయితే చెప్పని ఈ సంతోషము ఏ మనుషుడు మీ ఇద్దరు నుండి తీసివేయలేడు. వారి యే జో ఆనంద్ హై, యే ఆనంద్ కో యార్ సే చీన్ నహీ సక్తా హై. సింజాన్ గాస్పెల్ పరిశుద్ధ యోహాన్ సువార్త 16వ అధ్యాయము 16వ అధ్యాయము verse 22 22వ వచనము and last part చివరి భాగము ఆఖరి స్థానం and your joy no man taketh from you మీ సంతోషమును ఎవడును మీ యొద్ద నుండి తీసివేయడు ఆర్ తమార ఆనంద్ కోయ్ తుమ్సే చీన్ నా లేగా అసలీ జాయ్ విల్ గో అవే when the condition change భూ సంబంధమైనటువంటి సంతోషములు పరిస్థితులు మారిపోతుండగా అవి కూడా వెళ్ళిపోతాయి హో సక్తా జబ్ పరిస్థితి బదల్ జాయే తో ఆప్కే తమామ్ జో దునియా కా ఆనంద్ హై వో చలా జా సక్తా హై యువర్ ఎనిమీస్ కెన్ టేక్ అవే యువర్ జాయ్ నీ శత్రులు నీ సంతోషమును తీసివేయగలరు ఆప్కే దుష్మన్ ఆప్కే ఆనంద్ కో చీన్ సక్తా హై ఐ స్పీకింగ్ ఇల్ అబౌట్ యు ఆర్ డూ సమ్ హార్మ్ టు యు దే టేక్ అవే యువర్ జాయ్ నీ విషయమై చెడుగ్గా మాట్లాడి నీకు హాని చేయడం వలన నీ సంతోషాన్ని తీసివేయగలరు యా ఆప్కో కోయి బురా శబ్ద కహే యా ఆప్కే విరుద్ధ మే కోయి కుచ్ కహే తో ఆప్కా ఆనంద్ చలా జాతా హై యువర్ ఫ్రెండ్స్ మై బి టెల్ విల్ టేక్ అవే యువర్ జాయ్ నీ స్నేహితులు ద్రోహం చేసి నీ సంతోషాన్ని తీసివేయగలరు ఆప్కే ప్రేమిజన్ ఆప్కే విరుద్ధ మే జబ్ హో జాతే హై ఆప్కా ఆనంద్ చలా జాతా హై యువర్ చిల్డ్రన్ ఆర్ బికమింగ్ అన్థాంక్ఫుల్ can take away your joy nee pillalu krutajnyata leni varai mee santoshamnu teesivevachunu jab aapke bacche dhanyavadi nahi hote hain aapke samne to aapka aanand chala jata hai similarly your mother law can take away your joy atne mee attalu kuda mee santoshanni teesivegalaru isi tarah se aapki saas aapke aanand ko le sakti hai some man can take your joy ye purushudo ye striyo mee santoshamnu teesivegalaru koi purush koi stri aapke aanand ko chheen sakta hai health failed ఆరోగ్యం పోయినప్పుడు అన్ని తప్పోయినప్పుడు సంతోషం కూడా వెళ్ళిపోతుంది యా తందరుస్తి చలి జాయ్ యా బిమార్ పడ్ జాయ్ తో ఆప్ కా ఆనంద్ చలా జాతా హై ఎనీ డిసప్పాయింట్మెంట్ కెన్ టేక్ అవే జాయ్ ఏ నిరుత్సాహం నిరాశ కలిగినా నీ సంతోషం తీసివేయగలదు ఆర్ కితనే ప్రకార్ కి నిరాశ ఆప్ కా ఆనంద్ కో లే సక్తి హై బట్ దిస్ జాయ్ షేజ్ హియర్ అయితే ఇక్కడ చెప్పని ఈ సంతోషము ఆర్ ఏ ఆనంద్ కి విషయం యాపర్ కా గయా నో మ్యాన్ టేక్ ఇట్ ఫ్రమ్ యు ఏ మనుషుడును మీ యొద్ద నుండి తీసివేయలేడు ఓయ్ మనుష్ తుమ్సే ఆనంద్ చీన్ నహీ సక్తా Lord is himself is saying those words. Prabhu taane ee maatlu cheptunadu. Prabhu ke khud ke kahe hue ye shabd hain. Have you told them in John 15 about full joy? Yohan 15th adhyayamlo sampurna santosham vishayamai cheppin tarvata. Kya usne kaha? Yohana ke 15th adhyay 11th pad mein ki tumhara aanand pura ho jaye. Now he defined the same joy in chapter 16. 16th adhyayamlo adhe santosham inka vivaristunadu. Ab ye 16th adhyay mein isi aanand ke bare mein kehta hai. Your joy no man taketh from you. Mee santosham ni ఎవడను మీ యొద్ద నుండి తీసివేయడు ఏ ఆనంద్ కోయ్ తుమ్సే చీన్ నహీ సక్తా ఎట్ దట్ టైమ్ ద డిసిపుల్ లుకింగ్ వెరీ వెరీ సాడ్ ఆ సమయానికి శిష్యులు ఎంతో విచారంగా కనబడుతున్నారు ఉస్ సమయ యే జో చేలే థే బడే విచారే దుఖీ దిఖ్తే థే లార్డ్ వాస్ సేయింగ్ అయితే ప్రభు అంటున్నాడు ప్రభు నికి కేతా థా హరి బందో ఐ హావ్ బీన్ విత్ యు ఆల్ ది ఇయర్ ఇన్ని సంవత్సరములు నేను మీతో కూడా ఉన్నప్పటికీని యో బి మే తుమారే సాత్ సాత్ ఇన్ తమామ్ సాలో మే సాత్ హూ యు సఫర్డ్ విత్ మీ అండ్ బీన్ విత్ మీ మీరు నాతో శ్రమపడ్డారు నాతో కూడా ఉన్నారు తుమ్ మేరే సాత్ దుఖ్ ఉఠాయ హర్ ప్రకార్ కి దశా మే గయే so far your joy is not full aithe inta varaku mee santosham paripurnam kaaledu so yaha tak tumhara aanand pura nahi hua now he says
प्रिंट नाड़ हो अल्लाह वो कहता है I love you so much मिमल यंतो ने प्रेम स्तनानु मैं तुमसे बहुत ज़्यादा प्रेम करता हूँ and that's why I want your joy to be full अंधकने मी संतोषम परिपूर्ण खावलने कोरतनानु इसलिए मैं चाहता हूँ कि तुम्हारा आनंद पूरा हो जाए and for that purpose I must die in your stead and rise again for your sake आउदेश करके मीर मित्तमायनी सनिपोवारी हाथ पेटवड़ी तिरगे निमित्त मैं लियावल सिनानु और इसलिए तुम्हारे कारण मुझको मरना होगा और तुम्हारे लिए मुझको जीवित होना पड़ेगा Now at that time these words were very very mysterious My అప్పటికి ఆ మాటలు ఎంతో మర్మంతో కూడినవి గూఢముగా ఉన్నవి ఏ శబ్ద జో ప్రభు నే కహే ఉన్కె లియే తో బడా భేద్ కి బాత్ థీ హౌ కెన్ బై హిస్ సఫరింగ్ లైక్ దిస్ వే అవర్ జా కెన్ బి ఫుల్ ఆయన ఈ విధంగా శంపడం వలన ఎట్లు మన యొక్క సంతోషం పరిపూర్ణం అవుతుంది కైసే యే ప్రభు ఇన్ తమామ్ సంకటో కే అందర్ మే సోకర్ జాయేగా హమారే లియే ఔర్ హమారా ఆనంద్ పూరా హో జాయేగా నౌ వెన్ యు ఆర్ సేయింగ్ దిస్ వర్డ్ అవర్ హార్ట్స్ ఆర్ సో సాడ్ ఇప్పుడు ఈ మాటలు చెప్తున్నప్పుడు కూడా మా హృదయాలు దుఃఖంగానే ఉన్నవి యే ప్రభు ఇన్ తమామ్ సబ్దో కో కహ రహా హై కి హమారా హృదయ ఇత్నా దుఃఖిత హో గయా హీ ఇస్ సేయింగ్ నౌ యు ఆర్ టెల్లింగ్ us యు విల్ బి స్పాట్ అపాన్ అండ్ రివైల్డ్ అండ్ స్కర్డ్ అండ్ దెన్ కిల్డ్ మరి నీవు చెప్తున్నావు నీ మీద ముఖం మీద ఉమ్మివేస్తారు దూషిస్తారు నిన్ను పరిహసిస్తారు చంపడతావు అని చెప్తున్నావు ఔర్ ఈ తమామ్ బాతే ప్రభు నే కహే కి ముజే లోగ్ సతాయేంగే ముజ్కో కోళే మారేంగే ఔర్ మేరే ముఖ్ పర్ థుకేంగే ముజ్కో మర్నా పడేగా సో దే వర్ సేయింగ్ వారంటున్నారు వో కహ రహే థే సో ఫార్ యు హావంట్ సఫర్డ్ యెట్ దట్ వే ఇంతవరకు ఈ విధంగా నీవు శ్రమ పడలేదు ఉస్ తరీకే సే తో అబ్ తక్ తుమ్నే ఇన్ తమామ్ సఖటో నే ఉఠాయా నౌ యు ఓన్లీ టెల్లింగ్ us ఇప్పుడు నీవు చెప్తున్నావు కేవలం వో కహ రహా థా అండ్ యువర్ ఓన్ వర్డ్స్ ఆర్ నౌ మేక్ ఇట్ సో సాడ్ నీవు చెప్పే మాటలే మాకు ఎంతో దుఃఖం तुम्हारे कहने से हमारा हृदय इतना दुखित हो गया बट नाउ व्हेन वी सी यू सफरिंग हाउ मच मोर सैड वी विल बी मरी नीव क्षमपण चूस्ते इनका अंत दुख मा कलुतुनी और जब हम खुद देखेंगे कि प्रभु इतना दुख उठा रहा है तो हम कितना नहीं दुखित हो जाएंगे हाउ कैन वी बेयर यू बीइंग स्पैट अपॉन फॉर आवर सेक स्कर्ज फॉर आवर सेक एंड किल फॉर आवर सेक मानिमित्तमाय उम्मीवेबड़ी మానిమిత్తమై ఖోడాలతో కట్టబడి కొట్టబడి మానిమిత్తమై చనిపోతే మేము ఎట్లా చూచి భరించగలం హమారే లియే లోగ్ తుజ్ పర్ థుకేంగే హమారే లియే లోగ్ తుజ్కో కోడే మారేంగే హమారే లియే తుజ్కో మర్ జానా పడేగా కైసే హమ్ ఇస్ బాత్ కో సహ సక్తే హై లార్డ్ హౌ కెన్ వి ఎవర్ టాలరేట్ సచ్ ఎ థింగ్ ప్రభువా ఇటువంటి మేము ఎట్లా సహించగలం ప్రభు జీ కిస్ తరహ ఇన్ సారీ బాతో కో హమ్ సహ సక్తే హై యు ఆర్ సేయింగ్ బై యువర్ సఫరింగ్ అవర్ జాయ్ విల్ బి ఫుల్ నీవు చెప్తున్నావు నీ శ్రమ వలన మా సంతోషం పరిపూర్ణం అవుతుంది అని ప్రభుజీ తో కహ రహా హై తేరే దుఖ్ ఉఠానే కే కారణ హమారా ఆనంద్ పూరా హో జాయే లార్డ్ దీస్ వర్డ్స్ ఆర్ బియాండ్ అవర్ అండర్స్టాండింగ్ ప్రభువా ఈ మాటలు మా గ్రహింపుకు మించిపోయినవి ఓ ప్రభుజీ ये तमाम शब्द जो है हमारे समझ के परे हैं That's quite true. ఇది నిజమే ये बिल्कुल सच है You will never know the meaning of these words only with your own intellectual human wisdom. నీ మానసిక శక్తి తెలివి చేత వలన నీవెవరైనా సరే వీటిని గ్రహించుకోలేవు కవి అప్పుడే దిమాగి బుద్ధి ద్వారా జ్ఞాన ద్వారా ఇన్ తమ బాతో జాన్ నీ సకే సోనీ స్పీడ్ ఆఫ్ గాడ్ కమింగ్ ఇన్ టు యూ విల్ గివ్ యూ ద డివైన్ విజ్డమ్ టు నో దీస్ మీనింగ్ దేవుని ఆత్మ నీలోనికి రావడం వలనే వీటి అర్థం తెలుసుకుంటకై దైవ జ్ఞానం నీకు దయచేయను కేవలం పరమేశ్వర్ కి ఆత్మ జో అందర్ ఆయేగా వోయి ఆప్కో స్వర్గీయ జ్ఞాన ఔర్ బుద్ధి దేగా తబ్ ఆప్ సమజ్ సక్తే నౌ వి ఫైండ్ ఆఫ్టర్ అవర్ లార్డ్ రోజ్ అగైన్ మన ప్రభు తిరిగి లేచిన తర్వాత హమ్ దేఖ్తే హై కి ప్రభు మసీహ్ కే జూట్నే కే బాద్ ద వెరీ సేమ్ పీపుల్ హూ వర్ ఆర్గ్యూయింగ్ విత్ హిమ్ బిఫోర్ అంత ముందు ఆయనతో వాదిస్తున్నటువంటి ఆ ప్రజలే కే వోయి లోగ్ థే జో ఉస్కే పెహలే ఉస్కే సాథ్ తర్క్ వి తర్క్ కర్తే థే దే బికేమ్ మాటీ మెన్ వాళ్ళు ఎంతో బలాఢ్యులైనారు యే బడే బడే సామర్థ్య ఆది బన్ గయే అండ్ దే ఆల్సో బిగాన్ టు సఫర్ వెరీ వెరీ జాఫుల్లీ వారు కూడా ఎంతో సంతోషంగా శ్రమ పడుతు మొదలు పెట్టినారు ఔర్ వో భీ బడే ఆనంద్ కే సాథ్ తమామ్ దుఃఖ సంకట్ కో ఉఠానే లగే యాక్చువల్లీ అపోస్టల్ అపోస్టల్ కార్యములు ప్రయత్నం కే పుస్తక్ అండ్ చాప్టర్ 4 నాలుగవ అధ్యాయం చార అధ్యాయ అండ్ వర్స్ 13 13వ వచనం దే రాపట్ వెన్ దే సా ద బోల్డ్నెస్ ఆఫ్ పీటర్ అండ్ జాన్ అండ్ పర్సీవ్డ్ దే వర్ అన్లెర్డ్ ఇవెన్ మెన్ దే మార్వెల్డ్ అండ్ దే టు నాదమ్ దే హావ్ విత్ జీసస్ వారు పేతురు యోహాను ధైర్యమును చూచినప్పుడు వారి విద్య లేని పామరులను గ్రహించి ఆశ్చర్యపడి వారు ఏస్తో కూడా ఉండిన వారిని గుర్తెరిగిరి జబ్ ఉన్నే పత్రస్ ఔర్ యోహన్నా కే యావ్ దేఖా ఔర్ యే జానా కి వే అన్పడ్ ఔర్ సాధారణ మనుష్య హై తో అచంబా కియా ఫిర్ ఉన్కో పహచానా కి వే యీసు కే సాథ్ రహే థే దే వర్ అన్లెర్డ్ మెన్ వారు చదువులేని వారు బడే మూర్ఖ లోగ్ థే కామన్ ఫిషర్మెన్ సామాన్యమైనటువంటి జాలర్లు సాధారణ మచ్వే థే నౌ హౌ దీస్ మెన్ ఆఫ్ హోల్ జెరూసలేమ్
look at them. Marie Yerushalayim Phalandru Vilavais Chustunnaru. Yerushalayim ke tamam log unki taraf dekhne lage. They wondered. Vaalu aashcharyapadtunnaru. How can this man become so bold and so brave and so full of joy? Marie ee manushulu edare enta dhairyavantulu saahasam galinavaru. इतना धैर्य उनकी ये जो तमाम लोग हैं इतने हिम्मत वाले इतने दिलेर इतने साहसी कैसे हो गए ये नो फियर वारी भय में ले दू जरा भी इनके अंदर में डर नहीं है नो वी हैव पावर टू किल देम पावर टू इम्प्रिजन देम ये दे सो बोल्ड వాళ్ళని చంపడానికి మాకు అధికారం ఉంది ఖైదులు వేయడానికి అధికారం ఉంది అది తెలిసి కూడా ఎంతో ధైర్యంగా ఉన్నారు హమ్ జాన్తే హమారె పాస్ వో శక్తి హై కి హమ్ ఇన్కు నాశ్ కరే ఇన్కు మార్ డాలే తో భీ దేఖ్తే హేంగే ఇన్కే పాస్ కిత్నీ సాహస్ ఔర్ ఆనంద్ హై చాప్టర్ 5 అపోస్తలుల కార్యములు 5 వెయిట్ 5వ అధ్యాయ అండ్ వర్స్ 41 41వ వచనము అండ్ దే డిపార్టెడ్ ఫ్రమ్ ది ప్రెజెన్స్ ఆఫ్ ది కౌన్సిల్ ప్రియాసింగ్ దే వర్ కౌంటెడ్ వర్దీ సఫర్ షేమ్ ఫర్ ది నేమ్ ఆ నామ కొరకు అవమానం పొందుటకు పాత్రలు నియంతమైనందున वार संतोषिंचुतु महासभयट नुंडी वेल्लिपोयिरी वे इस बात से आनंदित होकर महासभा के सामने से चले गए कि हम उसके नाम के लिए निरादर होने के योग ठहरे दे वार रिप्रोच दे वार शैटर्ड दे वार डिस्पाइज दे रिजेक्टेड वार अवमान पत्रबिनारु बेदरिंचबडिनारु सुनीकरिंचबडिनारु निराकरिंचबडारु ये इनके लिए निरादर किए गए अयोग ठहरे नकारे गए कुछ जाने गए बदर दासिंग आईने गानी संतोषित नारु दिस पर भी ये बड़े आनंद मना रहे हैं दे हैव नो मनी वारिक डब लेदु पैसा इनके पास नहीं नो बिल्डिंग नो होम वारिक इल्लु लेदु कट्टडम लेदु ना कोई घर था ना तो कोई बिल्डिंग था एंड ऑल द ज्यूज एज ए नेशन आर अगेंस्ट देम यहूदीलंदरु जनांगमगा वारिक व्यतिरेकमगा उनारु ये तमाम यहूदी जाति के रूप में दुश्मन थे उनके व्हेनेवर दे वेंट दे आर बीइंग रिप्रोच For the name of Lord Jesus Christ. Var ekkade poyinappudigini prabhu yesu christ naam nimittamai nindinchabaddaru. Ja kai ve gaye prabhu masi ke naam se ninda uthate rahe. Acts chapter 13. Apostol karyamulu 13. Prayer ke 13th ayat. And verse 52. 52 vachanam. 52 pad. Acts 13. Apostol karyamulu 13. Prayer 13. And the disciples were filled with joy and with the Holy Ghost. Aithe shishyulu aananda bharitulai परिशुद्धात्मतो निंदिन वारे री और चले आनंद से और पवित्र आत्मा से परिपूर्ण होते रहे when एपड़ु कब when they were hated and persecuted and expelled वारु द्वेषिंचबड़ी हिंसिंचबड़ी वेल्लगोट्टबड़िनप्पुडु जब ये सताए गए लोग इनको घृणा करने लगे जब तुच्छ जाने गए verse 50 50 वचनम but the Jews stirred up the devout honorable women and the chief men of the city And there was persecution against them, Paul and Barnabas, and expelled them out of their coast. Yudulu bhakti mariyadalagala sthriyalanu, aa patna pramukulanu repi, Paulukunu Barnabasunu himsa kaluvu chesi, vaarini tam prantamala nundi vellagottiri. Parantu yahudiyone bhakt aur kulin sthriyon ko aur nagar ke bade logon ko uksaya aur Paulus aur Barnabas par upadrav karwa kar unhen apne siwaron se nikal diya. These men, chief men, women all got together. They began to crush them, abuse them, and expel them. ये प्रमुखलु, ये मरियादगल स्त्रील अंदर लेची, वक्त गई, वाणी दूषिंची, शपिंची, वाणी वेलगुर्तुनारु. ये तमाम जो लोग थे, बड़े-बड़े कुलीन स्त्री और पुरुष थे, उनको किस तरह निंदा करके, उनको उनके ऊपर उपद्रव करके, वहाँ से उनको निकाल दिया. What happened? ఏం జరిగింది యాహువా దే ఆర్ ఫిల్డ్ విత్ జాయ్ అండ్ ది హోలీ గాడ్ వారు ఆనంద భరితులై పరిశుద్ధాత్మతో నింపబడినారు ఆర్ యే చెలే ఆనంద్ సే ఆర్ పవిత్ర ఆత్మా సే పరిపూర్ణ హో గయే ఇది హెవెన్లీ జాయ్ ఇది పరలోక సంతోషం స్వర్గీయ ఆనంద్ దిస్ యువర్ జాయ్ ఇది ఆత్మీయ సంతోషం ఆత్మీయ ఆనంద్ జాయ్ అన్స్పీకబుల్ చెప్ప సత్యం గాని సంతోషం ఆర్ జాయ్ ఇది నో మ్యాన్ కెన్ టేక్ ఫ్రమ్ యు ఏ మనిషిడు నీ యొద్ద నుండి తీసివేయలేని సంతోషం జో ఆనంద్ కోయ ఆసే లేని సక్తా హై నాట్ డోంట్ థింక్ ద జాయ్ వాస్ ఓన్లీ meant for those people and not for you ee santosham vaala korake maa kaadani taranchavaddu ye kadapi na soche ki wo aanand un logo ke liye tha aap logo ke liye nahi hai so you also idi mee korak kuda undi ye aanand aapke liye bhi hai the message came from heaven by the heavenly angel ee paraloka dootala dwara paralokamundi vache vartamanam idi aur ye sandesha swarg se swarg dooton ke dwara aaya fear not bhay padakudi daro mat behold I bring you Good tidings of great joy. Mahasantoshakaramaina swartamaanam nenu meeku teliyajeyutunanu. Dekho, main tumhare liye
एक महाआनंद का समाचार लाता हूं दिस शैल बी टू ऑल पीपल ప్రజలందరికీ కలుగుబోనిది ये आनंद का समाचार सब लोगों के लिए होगा यंग पीपल ओल्ड पीपल यवनस्थులైన వృద్ధులైన వారికి चाहे जवान है चाहे वृद्ध है रिच पीपल आर पुअर पीपल ధనవంతులైన వారికి పేదలైన వారికి चाहे वो धनी है चाहे वो गरीब है एजुकेटेड इलिटरेट చదువుకునే వారికి చదువులేని వారికి चाहे पढ़े लिखे चाहे अनपढ़ है outwardly godly people are murderers పైకి భక్తిగా ఉండేవారు లేక నరహంతకులకు బారి మే బడా భక్తి రూప ధారణ కర్నే వాలే యా తో ఖూనీ హై అర్ ప్రొఫెసర్స్ ఆర్ రిక్షా డ్రైవర్స్ మరి ప్రొఫెసర్లు గాని రిక్షా డ్రైవర్లు గాని చాయ్ వో బడా ప్రొఫెసర్ హై చాయ్ వో రిక్షా చలానే వాలా హై అర్ మెట్రిక్ ఫెయిల్ అఫిజుసేల్ మెట్రిక్ గ్రాడ్యుయేట్ మెట్రిక్ ఫెయిల్ అయినా పిజీసీ ఫెయిల్ అయినా బిఏ పాస్ అయినా చాయ్ వో మెట్రిక్ ఫెయిల్ హై చాయ్ పిజీసీ ఫెయిల్ హై చాయ్ వో బిఏ పాస్ హై యు యు హావ్ ఫెయిల్ 35 టైమ్స్ మరి లేకున్నట్లయితే దీని విషయమై మాట్లాడే పనే లేదు మాకు హమారే పాస్ కోయి అధికారం నహీ హై కి హమ్ ఇస్ ఆనంద్ కి బారే మే బాత్ కర్ సకతే వి కెన్ సేవ్ అథారిటీ అండ్ లవ్ ఫర్ యువర్ సోల్ అయితే మీ ప్రాణం మీ యొక్క ప్రాణం ప్రేమించి అధికారంతో ఈ మాట చెప్తున్నాము సో బడే ప్రేమ సే ఆర్ బడే అధికార సే ఆప్కే ఆత్మా కే లియే హమ్ కహ రహే హై హౌ డస్ దట్ జాయ్ కమ్ ఇన్ టు us ఈ సంతోషం ఏ విధంగా మాలోకి వచ్చింది కైసే యానన్ హమారే అందర్ మే ఆయా అవర్ లార్డ్ టోల్డ్ us మా ప్రభు చెప్పాడు మాకు అవనే కహ న్యూ గాస్పెల్ అగైన్ తిరిగి లూకాస్ వార్త లూకాస్ సమాచారం అండ్ చాప్టర్ 10 10 అధ్యాయం వర్స్ 20 20వ వచనము నాట్ బి స్టాండింగ్ ఇన్ దిస్ జస్ట్ నాట్ That the spirits that under you have rejoiced because your names are written in heaven. I know dayamul meek lobarchanoni santoshimpaga mee perlu paralokamandu vrayabadinavani santoshinchina vaarto cheppenu. Tobi aanandit mat ho ki aatma tumhare vash mein hai parantu isse aanandit ho ki tumhare naam swarg par likhe hain. Your names are written in heaven. మీ పేర్లు పరలోకమందు వ్రాయబడినవి తుమారే నామ స్వర్గ పర్ లిఖే హువే హై నాట్ ది అసలీ బుక్ ఏ భూ సంబంధ పుస్తకంలో గాదు కోయి దునియాదారి పుస్తకం నై అలాంటి డినామినేషన్ రిజిస్టర్ లేక డినామినేషన్ రిజిస్టర్ లో గాదు కోయి డినామినేషన్ కి రిజిస్టర్ నై ఇన్ హెవెన్లీ బుక్ పరలోక గ్రంథములో ఏ స్వర్గీయ పుస్తకమే Are your name found in heavenly book? నీ పేరు పరలోక గ్రంథములో కనబడుతుందా ఉన్నదా యా ఆ నామ స్వర్గీయ పుస్తకమే మిలేగా యు బి సర్ప్రైజ్ And you see a name missing. నీ పేరు అక్కడ లేకపోతే నీకు చాలా విచిత్రం అయిపోతుంది ఆప్ తభీ అచంబా కరోగే జబ్ ఉస్ జీవన్ కే పుస్తక్ మే స్వర్గీయ పుస్తక్ మే ఆప్కా నామ్ నహీ హోగా When they announce the result of any exam, ఏ పరీక్షల యొక్క ఫలితములు ప్రకటించినప్పుడు జబ్ కిసీ పరీక్షా కే ఫల్ కే విషయ మే జబ్ ఎలాన్ కియా జాతా దే పబ్లిష్ ద రిజల్ట్ న్యూస్ పేపర్ వార్తా పత్రికలో ఆ ఫలిత ఫలితం లేస్తుంటారు ఏ ఖబర్ కే కాగజ్ మే ఏ ఛపా దియే జాతే హై యే ఓన్లీ రోల్ నంబర్ వాట్ నంబర్ మాత్రమే ఇస్తా రోల్ నంబర్ కేవల్ రోల్ నంబర్ ఉస్మే దియా జాతా దే డోంట్ గివ్ నేమ్ దియా అక్కడ పేర్లు రాయరు మా నామ్ నే దేతే ఆన్ దట్ డే ఎవరీబడీ గో అండ్ బై ద పేపర్ అందరూ పోయి ఆ రోజు పేపర్ కొంటా ఉంటారు ఓ దిన్ తో సబ్ కే సబ్ కాగజ్ ఖరీదతే ఈవెన్ దో దే డన్ వెరీ బ్యాడ్లీ ఇన్ ది ఎగ్జామ్ ఆ పరీక్షలో అసలు ఏమీ రాయకపోయినా గాని చాహే వో పరీక్షా మే తో బహుత్ హి ఉన్హోనే కాగజ్ ఖరాబ్ కియా వెరీ ఫాల్స్ హోప్ దే బై ద పేపర్ టెన్ నా పాస్ ఎంతో అబద్ధ నిరీక్షణ తో పోయి 10 నే ఆపసిట్ పేపర్ కొంటున్నారు ఏ జూటి ఆశా మన్ మే రక్తే వే 10 పైసా खर्चा करके पेपर खरीदते हैं लुकिंग फॉर द रोल नंबर वाल रोल नंबर उन्हें हम चूसते ना रहे अपने रोल नंबर को बड़े ध्यान से देखते 775 775 देखिए हम 774 774 अब 774 आया नेक्स्ट नंबर तरवात नंबर दूसरा नंबर क्या है 776 776 हाय हाय 776 ఉంది ఓ జాయ్ గోల్ అవే సంతోషంతా పోయింది सारा आनंद चला गया వాళ్ళ నంబర్ లేదు భయ మేరా నంబర్ తో హరి మా సీ అగైన్ మళ్ళా చూచారు ఆ నంబర్ లేదు అక్కడ చాయ్ కితనే బార్ దేఖో ఆ నంబర్ హై నహీ ఫిర్ చాయ్ అగైన్ అగైన్ తిరిగి తిరిగి చూస్తారు చాయ్ కితనే బార్ దేఖో మేని విల్ ఫైండ్ యువర్ నేమ్ మిస్సింగ్ అనేక మంది తమ పేర్లు లేకుండా ఉంటుంది ఈ బుక్ ఆఫ్ లైఫ్ ఓ మా గ్రంథములో ఓచరే హై ఓ జీవన్ కే పుస్తక్ మే దేఖోగే ఆప్కా నామ్ నహీ హై ఓ టెలస్ ట్రూత్ఫుల్లీ యదార్థంగా చెప్పండి బడే సచ్చాయి సే కయ్యే ఆర్ యువర్ నేమ్స్ ఫౌండ్
in the heavenly book of life. Nee pelu paraloka jeeva grandhamulo vraayabadinnava. Yaavo swargiya jeevan ke pustak mein aapka naam milega. This is the book of Revelation. Pragatna grandhamu. Prakashit vakya. And chapter 21. 21. 21 adhyay. And the verse 27. 27 vachanam. And there shall in no wise enter the city and think that the father, the whatsoever worketh abomination, I make it a lie. But they, which are written in the Lamb's book of life. గొర్రె పిల్ల యొక్క జీవ గ్రంథమందు వ్రాయబడిన వారే దానిలో ప్రవేశించరు గాని నిషిద్ధమైన ఏదైనను అసహ్యమైన దాని అబద్ధమైన దాని జరిగించు వారేను దానిలోనికి ప్రవేశింపని ప్రవేశింపడు ఆర్ ఉస్మే కోయ్ అపవిత్ర వస్తు యా ఘణిత్ కామ్ కర్నే వాలా యా ఝూట్ కా గళ్నే వాలా కిసీ రీతి సే ప్రవేశ్ నా కరేగా పర్ కేవల్ వే లోగ్ జిన్కే నామ్ మేమ్నే కే జీవన్ కి పుస్తక్ మే లిఖే హై ఇది కాది ల్యామ్ బుక్ ఆఫ్ లైఫ్ ఇది గొర్రె పిల్ల జీవ గ్రంథం అని పిలువబడుతుంది యా కా గయా హై మేమ్నే కే జీవన్ కి పుస్తక్ ఇస్ ద వర్డ్ ల్యామ్ ఇస్ రిపీటెడ్ 28 టైమ్స్ ఇన్ ది బుక్ ఆఫ్ రెవల్యూషన్ గొర్రె పిల్ల అనేటువంటి ఈ మాట ప్రకటన గ్రంథంలో 28 సార్లు వ్రాయబడింది ఆర్ ఏ జో మేమ్ నా శబ్ద హై ప్రకాశిత్ కే వాక్య మే 28 బార్ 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 దొహరాయా గయా యు ఫైండ్ ఎ వెరీ హెల్ప్ఫుల్ స్టడీ You must put all the effort together on the land in Ukraination. మరి ప్రకటన గ్రంథంలో గొర్రె పిల్ల అనేటువంటి సంబంధ వాక్యమన్ని కలిపి చదివితే ఎంతో ప్రయోజనకరమైనటువంటి పఠనం అవుతుంది యది ఆప్ ఇసి ప్రకాశిత వాక్య కే మేమ్నా పుస్తక్ ఆప్ ఏక్ సాథ్ రఖే తో బహుత్ హి సహాయతాపూర్ణ యే సబక్ ఆప్ కే లియే మిలేగా వెన్ జాన్ ద బాప్టిస్ట్ సా ద లార్డ్ యు ఫర్ ద ఫస్ట్ టైం అవర్ బాప్టిజం బాప్టిస్మ ఇచ్చే యోహాను మొట్టమొదటిసారిగా బాప్తిస్మా ఇంతలో యేసు ప్రభువును చూచినప్పుడు బాప్తిస్మా లేనే కే బాద్ జబ్ యోహన్నా బాప్తిస్మా దేనే వాలా ప్రభువు యేసుకు దేఖా ఇన్ జాన్ 1:29 యోహాను 1:29 లో యోహన్నా పహలా అధ్యాయ 29 పదమే హి సెడ్ టు హిస్ డిసైపుల్స్ ఆయన తన శిష్యులతో చెప్పాడు ఉన్కే చెవులం కో ఉస్నే కహా బిహోల్డ్ ద లామ్ ఆఫ్ గాడ్ ఇదిగో దేవుని గొర్రె పిల్ల దేఖో యే పరమేశ్వర్ కా మేమ్నా హు టేకెత్ అవే ది సిన్ ఆఫ్ ద వరల్డ్ లోక పాపమును తీస్ మోసుకొని పోవు గొర్రె పిల్ల జో జగత్ కా పాప్ ఉఠా లే జాతా హై ఎట్ దట్ టైం ద జూస్ వర్ వెయిటింగ్ ఫర్ ద మెసయా ఆ సమయానికి యూదులు తమ మెస్సియా కొరకు ఎదురు చూస్తున్నారు ఉస్ సమయ యే యూదీ లోగ్ ఉస్కే మెసయా కే లియే రాహ దేఖ్ రహే థే అండ్ జాన్ నెవర్ సెడ్ Behold your Messiah. మరి యోహాను ఇదిగో మీ మెస్సియా అని చెప్పలేదు యోహానే యని కహా కి దేఖో తుమ్హారే ఉస్ మెసయా కో హి నెవర్ సెడ్ బిహోల్డ్ యువర్ మాస్టర్ ఇదిగో మీ యజమాను బోధకుడు అని చెప్పలేదు యెవని కహా కి దేఖో తుమ్హారే మాలిక్ కో హి నెవర్ సెడ్ బిహోల్డ్ జీసస్ ఆఫ్ నజరేత్ ఇదిగో నజరేయుడిని యేసు అని చెప్పలేదు ఆర్ యెవని కహా కి యేసు నాజరేయుడిని కో దేఖో ఆర్ బిహోల్డ్ ఎ మైటీ ప్రొఫెట్ ఇదిగో బలమైన ప్రవక్త అని చెప్పలేదు ఆర్ యెవని కహా కి బడా శక్తిమాన్ నబీ కో దేఖో బిహోల్డ్ ద లామ్ ఆఫ్ గాడ్ ఇదిగో దేవుని గొర్రె పిల్ల పరమేశ్వర్ కే మేమ్నా కో దేఖో మరి ఒక రీతిగా ఇదిగో ఆ మనిషిని గురించి మీరు తెలుసుకున్న కోరితే మొట్టమొదటిగా ఆయన్ను దేవుని గొర్రెపిల్లగా తెలుసుకోవాలి మనుష్య విషయంలో దిఖానా మాంగతా థా కి వో ఏక్ మనుష్య హై జో పరమేశ్వర్ కా మేమ్నా హై ఇఫ్ యు వాంట్ టు నో హిమ్ యు మస్ట్ నో హిమ్ యాజ్ గాడ్ ద లామ్ నీవు ఆయన తెలుసుకుని కోరితే దేవుని గొర్రె పిల్లగా తెలుసు నేర్చుకోవాలి యది ఆప్ ఉస్కు జాన్నా చాతే హై సబ్సే పహలే ఆప్కు జాన్నా హోగా కి వో పరమేశ్వర్ కా మేమ్నా హై యు విల్ నో హిమ్ బై సీయింగ్ హిస్ మిరకల్స్ హియరింగ్ హిస్ సర్మన్ నో హిమ్ యాజ్ గాడ్ లామ్ ఆయన అద్భుతములు చూడడం వల్ల గాని ఆయన బోధలు వినడం వల్ల గాని మీరు ఆయన ఎరగలేరు గాని ఆయన దేవుని గొర్రె పిల్లగా ఎరగవలసింది ఉస్కే తమామ్ అద్భుత కర్మో కో దేఖ్ కర్ యా ఉస్కే తమామ్ సందేశా కో సున్కర్ ఉస్కో జాన్ నహీ సక్తే ఆ ఉస్కో జానియే పరమేశ్వర్ కా మేమ్నే కే రూప్ సే లామ్ వన్ హూ ఇస్ గోయింగ్ టు బి స్లేన్ ఫర్ యువర్ సిన్స్ అండ్ యువర్ డిఫైల్మెంట్ అండ్ యువర్ కరప్షన్ గొర్రె పిల్లగా నీ పాపం కొరకై నీ అపవిత్రత కొరకై నీ చెడు నిమిత్తమై వధించబడబోయే గొర్రె పిల్ల ఏ మేమ్నా జో ఆప్కే పాప్ కే లియే అశుద్ధతా కే లియే మలినతా కే లియే క్రూస్ మే ఘాత్ హోనే కే లియే జాయేగా దోస్ హు బిలీవ్ ఇన్ దట్ లామ్ ఆ గొర్రె పిల్లను ఎవరైతే విశ్వసిస్తున్నారో జో కోయి ఉస్ మేమ్నే కోర్ విశ్వాస్ కర్తే హై హే నౌ ఐ నో ఐ బిలీవ్ లార్డ్ జీసస్ డైడ్ యాజ్ గాడ్ లామ్ వాస్ క్రూసిఫైడ్ ఇన్ మై స్టెడ్ ఫర్ మై సిన్ యాజ్ లామ్ ఇదిగో యేసు క్రీస్తు ప్రభు దేవుని గొర్రె పిల్లగా నా నిమిత్తమై నా పాపం కొరకు నా స్థలములో
ఆయన చనిపోయినాడు ఓ పరమేశ్వర్ కా మేమనా ప్రభు యేసు మసీహ్ జో మేరే లియే మేరే పాప్ కే లియే మారా గయా మే ఉసే విశ్వాస్ కర్తా హూ ఓన్లీ దేర్ నేమ్స్ ఆర్ ఫౌండ్ ఇన్ ద హెవెన్లీ బుక్ అలాంటి వారి పేర్లు మాత్రమే పరలోక గ్రంథములో వ్రాయబడతవి కేవలం ఉనీ కా నామ్ మేమనే కే జీవన్ కే పుస్తక్ మే మిలేగా హూ ద సిన్స్ ఆర్ ఫర్గివెన్ ఎవరి పాపములు క్షమించబడిన ఓ కే పాప మాఫ్ హో గయే హూ ద గిల్టీ స్టాండ్ ఆర్ వాష్డ్ అవే ఎవరి నేర మచ్చలు కడిగివేయబడిన ఓ జెన్కే పాప కే దాగ్ బిల్కుల్ ధుల్ గయే ఎవరి నూతన జీవాన్ని పొంది ఉన్నారు ఆత్మీయ జీవాన్ని పరలోక జీవమును స్వర్గీయ జీవన్ ద ప్యూర్ లైఫ్ పవిత్రమైన జీవితం ఓన్లీ దేర్ నేమ్ విల్ బి ఫౌండ్ దేర్ వారి పేర్లు మాత్రమే అక్కడ కనబడతవి కేవలం పుస్తక హౌసెస్ మీలో కొంతమంది మీ ఇంట్లో ఉంచుకోవచ్చు ఇతరే జో ఆప్కే ఆప్ ఘర్ మే కుచ్ ఖాతే హై యు కీప్ రఖతే హై ఆప్ యు డాగ్స్ ఆర్ క్యాట్స్ ఆర్ ఆర్ పిగ్స్ ఆర్ బఫెలోస్ మరి కుక్కలు గాని పిల్లులు గాని పందులు గాని బర్రెలు గాని మేపుకునేవాడు చాయ్ కుచ్ రఖతే కుత్తా హో చాయ్ బిల్లి హో చాయ్ వో సువర్ హో చాయ్ వో భైంస్ హో అండ్ యువర్ క్యాట్ గోస్ ఆన్ గివింగ్ కిటన్ ఆఫ్టర్ మెనీ మంత్స్ మీ పిల్లి కొన్ని నెలల తర్వాత పిల్లలను పెట్టింది సో ఆప్కి బిల్లి జో హై వో ఆప్కే కిచెన్ మే బార్ బార్ జాయా కర్తీ హై బచ్చే దేతే హై వో సిమిలర్లీ యువర్ డాగ్ గోస్ ఆన్ గివింగ్ యంగ్ వన్ అట్నే మీ కుక్క కూడా పిల్లలు పెట్టింది ఇసి తరహ కుత్తి మేని పపీస్ కుత్తి భీ ఆప్ బాల బచ్చా జంతీ హై And your pig is still many more. మీ పంది ఇంకా ఎక్కువ పిల్లలు పెట్టింది ఆ సోర్ కే మామలే మే ఔర్ జ్యాదా నౌ యు వోంట్ హావ్ ఎ బుక్ ఫర్ దెం వాటి కొరకై పుస్తకం పెట్టరు ఆ ఉనికే లియే కోయి పుస్తక్ నహీ రఖతే హై యు వో సే మై డియర్ క్యాట్ గే బత్ టు సో మెనీ ఆఫ్ మై చిల్డ్రన్ ఓ నా ప్రియమైన పిల్లి ఇన్న పిల్లలు పెట్టింది అని రాయు ఆప్ నహీ లిఖతే హై కి మేరీ ప్రియ బిల్లి ఇత్నే బచ్చా జనీ హై యు వో సే మై డియర్ డాగ్ గే సో మెనీ నా ప్రియమైన కుక్క ఇన్ని కుక్క పిల్లలు పెట్టిందని రాయు మేరీ ప్రియ కుత్తి ఇతనే బచ్చా ఫలాని జని హై ఆర్ మై డియర్ పిగ్ లేక నా ప్రియమైన పంది ఔర్ యే సోరి ఇతనే బచ్చా జని హై మేరా గుంటూరు పిగ్ అది డాలి పిగ్ అది గుంటూరు పంది అయినా గాని తెనాలి పంది అయినా గాని చావో గుంటూరు కా సువర్ హై చావో తెనాలి కా సువర్ హై మీ కుటుంబ పుస్తకంలో వాటి పేర్లు రాయరు ఆమెకి కౌటుంబిక్ పుస్తకని అయితే దేవుడు మీకు పిల్లలు ఇచ్చేప్పుడు సొంత పిల్లలను ప్రభు పరమేశ్వర్ అప్నే సంతాన్ కో లేతే హై మగ పిల్లలు గాని ఆడపిల్లలు గాని వెరీ బ్లాక్ ఆర్ ఫెయిర్ చాలా నల్లగా ఉన్నా గాని అందంగా ఉన్నా గాని చాయ్ బహుత్ కాలా చాయ్ బహుత్ ఖూబ్సూరత్ వాళ్ళ పేర్లు రాస్తే మై లవింగ్ హెవెన్లీ ఫాదర్ gave me this child on this day నా ప్రియమైన పరలోక తండ్రి నాకు ఈ దినమందు నాకు బిడ్డనిచ్చాడు మేరే ప్రేమీ పితాజీ ముజే ఫలాన దిన్ ఫలానా బచ్చా దియా హీ సో హ్యాపీ ఎంతో సంతోషపడతా అరే ఖుష్ హోతే యు ఓన్లీ రైట్ ద నేమ్ ఆఫ్ యువర్ చిల్డ్రన్ ఇన్ దట్ ఫ్యామిలీ బుక్ ఆ కుటుంబ పుస్తకంలో మీ బిడ్డల పేర్లు మాత్రమే రాస్తున్నారు ఆప్ కేవల్ అప్నే బచ్చోం కా నామ్ లిఖతే హై ఆప్కే కౌటుంబిక్ పుస్తక్ మే నా యువర్ నేబర్ చిల్డ్రన్ మీ పొరుగు వారి పిల్లల పేర్లు రాయరు పడోస్ కే బచ్చోం కా నే లిఖతే యువర్ అంకుల్ చిల్డ్రన్ మీ అంకుల్ చిల్డ్రన్ పిల్లల పేర్లు రాయరు అప్నే కోయి చాచా కా నామ్ లేక మీ కుక్క పిల్లల పేర్లు రాయరు నాతో కుత్తెకే బచ్చమని ఆయో క్యాష్ కిటన్ లేక మీ పిల్లి పిల్లల పేర్లు రాయరు నాతో బిల్లికే బచ్చమని లిఖతే డోంట్ బిలాంగ్ టు యువర్ ఫ్యామిలీ నీ కుటుంబానికి చెందిన వారు కాదు ఆప్కే కుటుంబం సే నహీ హై ఓన్లీ దో బిలాంగ్ టు గాడ్స్ ఫ్యామిలీ దే విల్ ఫైండ్ దేర్ నేమ్ ఇన్ దట్ బుక్ ఎవరైతే దేవుని కుటుంబానికి చెందినారో వారి పేర్లు మాత్రమే పరలోక గ్రంథంలో వ్రాయబడుతున్నవి కేవలం ఈ కనాం జో పరమేశ్వర్ కే కుటుంబ కే హై మేమనే కే జీవన్ కే పుస్తక్ మే మిలేగా అండ్ దట్స్ హౌ వి ఆర్ ప్లాంటెడ్ ఇన్ ది హౌస్ ఆఫ్ గాడ్ ఈ విధముగా మనం దేవుని యొక్క మందిరంలో నాటబడి ఉంటున్నాము ఔర్ ఇసిలియే పరమేశ్వర్ కే ఘర్ మే హమ్ రోపే జాతే హై రోపే జాతే హై యు సీ ఇన్ ఎఫెసియన్ ఎపిసల్ ఎఫెసీ పత్రికలో చూస్తున్నాము ఆప్ దేఖేంగే ఎఫెసియన్ కి పత్రి మే ద హోలీ స్పిరిట్ యూజెస్ సెవెన్ నేమ్స్ ఫర్ గాడ్ పీపుల్ దేవుని ప్రజల కొరకై పరిశుద్ధాత్మ ఏడు పేర్లు రాస్తున్నాడు పరమేశ్వర్ కే లోగోం కే లియే పవిత్ర ఆత్మ సాత్ ప్రకార్ సే ఉన్కో కహా హై వాహన్ నేమ్ ఇస్ చర్చ్ ఎఫెసియా మొట్టమొదటి సంఘము ఎక్లీసియా పహలా నామ్ కలీసియా దియా గయా హై సెకండ్ నేమ్ ద బాడీ ఆఫ్ క్రైస్ట్ రెండో పేరు క్రీస్తు శరీరం దూసరా కహా గయా హై క్రైస్ట్ కీ దే థర్డ్ నేమ్ వన్ న్యూ మ్యాన్ మూడో పేరు ఒక నూతన పురుషుడు తీసరా నామ్ దియా గయా ఇక్కడ మనుష్ ఫోర్త్ నేమ్ గాడ్స్ ఫ్యామిలీ నాలుగో పేరు దేవుని కుటుంబము చౌథా నామ్ దియా గయా పరమేశ్వర్ కే ఘరానే కే అండ్ ఫిఫ్త్ నేమ్ ఐదో పేరు గాడ్స్ బిల్డింగ్
Devani Gruhamu. Pachwa naam Parameshwar ka ghar. And sixth name. Aro peru. Chatwa naam God's temple. Devani Alayamu. Parameshwar ka mandir. And seventh name. Edo peru. Satwa naam the bride of Christ. Christu Pindlikumate. Eshke dulen. All the names have a same meaning. ఈ అన్ని పేర్లకు ఒకే అర్థం ఉన్నది తమామ నామో కావు ఏకీ అర్థ హై బాడీ ఆఫ్ క్రైస్ట్ ఫ్యామిలీ ఆఫ్ గాడ్ ఆర్ హౌస్ ఆఫ్ గాడ్ క్రీస్తు శరీరము క్రీస్తు ఇల్లు క్రీస్తు కుటుంబము చాయ్ మసీ కి దేహో చాయ్ ఉస్కా ఘరానా చాయ్ ఉస్కా మందిర్ టు షో టు us our spiritual rights as God's people యు ఆర్ గివెన్ దిస్ నేమ్ దేవుని ప్రజలముగా మనకున్న ఆత్మీయ హక్కులు చూపించడానికి ఈ పేర్లు ఇవ్వనివి బతా జా హే ఆత్మీ సంతాన పరమేశ్వర ఆత్మీ జీవన కీర్తన గ్రంథంలో కీర్తన గ్రంథకర్త 92లో రాస్తున్నారు సంగీత లిఖనే వాళ్ళ కేతా సంగీత 92 ఓన్లీ బై బీయింగ్ ప్లాంటెడ్ ఇన్ ద హౌస్ ఆఫ్ గాడ్ వి కెన్ బికమ్ లైక్ ఎ ఫ్లరిషింగ్ ఫ్రూట్ బేరింగ్ పామ్ ట్రీ టిల్ ది ఎండ్ యెహోవా మందిరంలో నాటబడిన ద్వారానే చివరి వరకు చిగిర్చేటువంటి ఫలించేటువంటి ఖర్జూర వృక్షమరే ఉండగలుగుతాం కేవల్ యెహోవా కే భవన్ మే జో రోపే గయే హై వహీ బఢ్తే చలే జాయేంగే ఉన్నతిశీల్ హోతే జాయేంగే జయవంత్ హోతే జాయేంగే అంత తక్ అండ్ ద పామ్ ట్రీ విచ్ ఇస్ గోయింగ్ ఇన్ డెజర్ట్ బై ఇట్సెల్ఫ్ ఖర్జూర చెట్టు తనంతట తానే ఎడారిలో పెరిగేటువంటిది మరుభూమి మే యే జో యే ఖర్జూర్ కే పేడ్ హై అప్నే ఆప్ తో నహీ జాతా వో It cannot yield much fruit for a long time. ఎక్కువ కాలము తనంత తానే ఎక్కువ ఫలం ఫలించలేదు ఎక్కువ కాలము తనంత తానే ఎక్కువ ఫలం ఫలించలేదు అవన్నీ కలిపి ఒక చోట ఉంచమన్నప్పుడు గురు అవి ఒక గుంపుగా అవుతున్నవి And go on yielding for a long time. Appude ekkuvaina phalamulu ekku kaalam palistunavi. Tabhi jaakar bahut zyada phalvant hote hain aur bahut der tak phalte rehte hain. Because then they are given proper care and attention when they are together. Eppudaithe kalisi untunavo taginatvanti shraddha jagratha ivvutundi. Aur jab ek saath ye jhund ke tarah reh jate hain jatha ke tarah tabhi bahut zyada dhyan aur unke liye bahut hi sahayata But when these palm trees are planted in the house of God somewhere, ये खजूर वृक्षमलो देवनी मंदिर में एकड़े ना नाट वड़ी नट लेते जब ये खजूर का पेड़ परमेश्वर के घर में किसी स्थान पर रोपा जाता है Then you find all who come to the same house will take their share looking after it. मरी आ इंटिगो चे प्रति वक्त करू దాని పరామర్శించట్లో శ్రద్ధ వహిస్తున్నారు సో బడే ప్రేమ సే అప్నా భాగ్ లేనే కే లియే సబ్ ఆతే హై ఉస్కీ దేఖ్భాల్ కర్నే కే లియే యు ఫైండ్ హౌస్ ఆఫ్ గాడ్ దేవుని యొక్క మందిరంలో కనబడేది ఏమంటే పరమేశ్వర ఘర్ మే పాయేంగే ఇట్ షుడ్ బి యు ఓపెన్ టు ఆల్ పీపుల్ ఈ అందరి ప్రజలకు తెరవబడిందిగా ఉండాలి ఏ హర్ మనుషో కే లియే యే ఖులా రహే ముఖ్య బైబిల్ యెషయా గ్రంథము ఇషారమిక పుస్తకం 56 56వ అధ్యాయం 56 అధ్యాయం And verse 7. Edavacham. Start first. Even them will I bring to my holy mountain and make them joyful in my house of prayer. Their burnt offering, sacrifice is accepted upon my altar. My house shall be called house of prayer for all people. All children in the Na Parishuddha Paratman Todakam Vachadanu, Na Pradhana Mandramadovani Anni Pajasthanu, Na Balipitamidavar Alpinch Dhanavalanu, Balanu, Na Kuangi Karmadanu, నా మందిరము సమస్త జనులకు ప్రార్థన మందిరం అనబడును హౌస్ ఆఫ్ ప్రేయర్ ఫర్ ఆల్ పీపుల్ హౌస్ ఆఫ్ జాయ్ ఫర్ ఆల్ పీపుల్ సమస్త జనులకు ప్రార్థన మందిరము సమస్త జనులకు ఆనందకరమైన స్థలం ప్రార్థన భవన్ హర్ మనుషో కే లియే పరమేశ్వర్ కా భవన్ ఆనంద్ కా భవన్ సబ్ మనుషో కే లియే స్టోన్ అండ్ ద బ్రిక్స్ అండ్ ద టింబర్ స్టీల్ వోంట్ మేక్ గాడ్ హౌస్ ఇటుకలు రాళ్ళు కలప ఇనుము ఇవి దేవుని మందిరం కావు ఈట్ పత్థర్ లోహా ఆర్ లకడీ కే ద్వారా ఏ పరమేశ్వర ఘర్ నహీ బన్తా వి పుట్ టుగెదర్ బికమ్ గాడ్ హౌస్ మనం ఒక్కడిగా చేర్చబడి దేవుని ఇల్లు అవుతున్నాము ఇసిలీ హమ్ సబ్ ఇకట్ఠా కియే జాతే హై తాకి పరమేశ్వర కా ఘర్ బనే బట్ ఓన్లీ దోస్ హూ హాస్ థర్ క్లెన్స్డ్ ఆఫ్ సిన్ దే బికమ్ పావ్ గాడ్ హౌస్ ఎవరైతే మరి హృదయములు పాపములు శుద్ధి చేయబడుతున్నారో కడగబడుతున్నారో వారిలో వారి దేవుని మందిరంలో భాగం అవుతున్నారు కేవలం వోయ్ హై జిన్కా హృదయ శుద్ధ జాతా హై వహీ ఇకట్ఠా కియే జాతే హై పరమేశ్వర ఘర్ బన్నే కే లియే
again book of Isaiah, Tirigi Eshiya Grandamu, chapter 57, Yavayeda Vachyayam, verse 15, Padihena Vachyayam, God lives only in two places. Devudu rendu staramlo matrame nivisistunnadu. Parameshwar keval do sthan par rehta hai. High and the holy place. Mahonnatamaina parishuddha stalamu. Uchcha aur pavitra sthanam. Secondly, in a humble heart and a hey, Parameshwar usme nahi rehta. So those persons forgiven, has our cleansed, put together, they become God's house. Yavari paapamulu kshaminchabadinavo, yavari hrudayamulu shuddhi cheyabadinavo, vaaru maatrame kalisi devuni mandiramuga cheyabadutunnaru. Koi hai jinke paap kshama kiye gaye aur jinke hriday dhul gaye, ikattha kiye jate hain parameshwar ke bhavan hone ke liye. May they are few in number or more in number. Vaaru sankhyalo koddi mandaina, sankhyalo ekku mandaina. Chahe wo sankhya mein zyada hai, chahe wo sankhya mein kam hai. Wherever they gather, you feel the presence of God. Aa ekkada chenappadigini devuni sannidhini anubhavistunnavu. Jaha kai wo ikattha hote hain, ab aap par parameshwar ki upasthiti ko praapt karte hain. Living in sin, evaraithe paapamlo jeevistunaro, jo paap mein jeete hain, they are never born again. Vaaru tirigi janminchalekunnavu. Jo nya janam ka anubhavam jante hain. They may gather any building, ye kattadamlo vaaru chenappadigini, chahe koi imaratra jama ho, they may sing any number of songs, enni paatlu vaaru paanappadigini, chahe kitna wo geet gaaye. Nobody will say, ఎవరు ఇట్లు చెప్పరు. కోవిని కేగా గాడ్ ఇస్ హియర్, దేవుడు ఇక్కడ ఉన్నాడు. పరమేశ్వర్ యహాన్ పర్ హై, దే కమ్ ఎంప్టీ గో ఎంప్టీ, ఖాళీగా వస్తున్నారు ఖాళీగా వెళ్ళిపోతున్నారు. జాతే ఖాళీ ఔర్ జాతే భీ ఖాళీ. బట్ వేర్ పీపుల్ గ్యాదర్ విత్ ప్యూర్ హార్ట్, ఎవరై పవిత్ర హృదయముల పదలు ఎక్కడైతే చేరుతున్నారు ఆ స్థలంలో. ఎది కోయి ఐసే స్థాన్ హై జహాన్ పర్ శుద్ధ హృదయ సే లోగ్ ఇకట్టా హోతే హై. వెరీ పూర్ ఆర్ వెరీ వెల్తీ, వారి అంటే పేదవారైనా ఎంతో ధనవంతులైనా, చాయ బడే ధనాఢ్య హై చాయ బడే దరిద్ర హై. హూ షల్ వెల్కమ్ ఇన్ ద మిస్ట్, వారి మధ్యలోనికి ఎవరు వచ్చినప్పటికీ చాయ से कोई उनके मध्य में आता है तो से वार तपन सभी चपाड़ी आई फेल्ट देयर द प्रेजेंस ऑफ गॉड, देव ने सन्निधि ने अकड़ अनुभविचिनानु. मैंने वहां पर परमेश्वर की उपस्थिति को देखा. हैव यू बिकम ए मेंबर ऑफ दैट हाउस, आ इंटलो का सभ्यु गानी वैनावा, या आप उस घर के एक सदस्य बने. ओनली देन यू फाइंड हेवनली जॉय कमिंग इन एंड गोइंग आउट, अपने परलोक संतोष नीलोनिक वस्तु वेल्तुंदिनी. तभी आप देखेंगे जो स्वर्गीय आनंद है आपके अंदर में आएगा और आप से बाहर जाएगा. बाय बिकमिंग मेंबर ऑफ द हेवनली फैमिली, परलोक कुटुंबमलो ఒక సభ్యుడు కావడం వలన, స్వర్గీయ కుటుంబ के एक सदस्य होने के कारण ही. నది ది పామ్ ట్రీ విచ్ ఇస్ ప్లాంటెడ్ ఇన్ హౌస్ ఆఫ్ గాడ్, దేవుని మందిరములో నాటబడిన ఖర్జూర వృక్షము, ఖర్జూర కా పేడ్ పర్ घर में रोपा जाता है. All who come there will take some share in watering it, looking after it. అక్కడికి వచ్చే వారందరూ దానికి నీరు కట్టడంలో పరామర్శించడంలో ప్రతి వారు భాగం తీసుకుంటున్నారు. సో ఆతే హై బహుత్ దేఖభాల్ కర్నే కే లియే, చాహే వో ఉస్మే పానీ దేతే హై యా ఔర్ కిసీ ప్రకార్ సే ఉస్కీ సహాయతా కర్తే హై. యు ఫైండ్ ఈవెన్ రిచ్ పీపుల్ పూర్ పీపుల్ ఆల్ టేక్ సమ్ షేర్ విత్ ప్రేయర్, ధనవంతులు పేదవారు ఏదో కొంచెం భాగం సంతోషంగా తీసుకుంటున్నారు. చాహే వో ధనీ హై చాహే వో దరిద్ర హై చాహే కోయి హై, जब इस तरह से देखभाल करते हैं तो बड़ा आनंद होता है उनको. That's why the tree will go on yielding fruit, good fruit and much fruit all the time. అందుకని ఆ వృక్షం a long time మంచి ఫలములు సమృద్ధి ఫలములు ఎంతో కాలము ఎల్లప్పుడూ ఫలిస్తూ ఉంటుంది. ఆ ఉసి పేడ్ మే ఆప్ దేఖేంగే బహుత్ జ్యాదా ఫల్ ఫల్తా హై ఔర్ బహుత్ దేర్ తక్ బహుత్ సమయ తక్ ఫల్తా రహతా హై. బై బికమింగ్ ఏ మెంబర్ ఆఫ్ గాడ్స్ ఫ్యామిలీ, అదే విధముగా దేవుని కుటుంబములో ఒక కుటుంబ సభ్యుడు కావడం వల్ల, ఆ ఉసి ప్రకార్ సే జా పరమేశ్వర్ కే కుటుంబ కే ఏక్ సభ్యస హో జాతే హై. నాసీ ఫర్ ఎగ్జాంపుల్, ఉదాహరణగా చూడండి, ఇస్లాం కే తౌర్ పర్ హియర్ వి ఆర్ హావింగ్ హైదరాబాద్ హోలీ కన్వోకేషన్, ఇక్కడ హైదరాబాద్ లో పరిశుద్ధ సమాజ కుటుంబం కలిగి ఉన్నాము. యహాన్ పర్ హైదరాబాద్ మే పవిత్ర సభా హోతీ హై. ఐ బి సర్ప్రైజ్డ్ టు నో how many saints of god are praying for us in every part of the world. లోకములోని ప్రతి భాగములో ఎంతమంది పరిశుద్ధులు ప్రార్థిస్తున్నారో మీరు వింటే ఎంతో ఆశ్చర్యమవుతుంది. ఆప్ సున్కర్ చట్ పడేంగే కి తమామ్ దునియా కే కోనే కోనే మే కిత్నే సంత్ హై జో కి లగాతార్ స్థాన్ కే లియే ప్రార్థన కర్ రహే హై. We have received letters from Africa, many part of Europe, America, Canada, Australia, England and Malaysia, Asia, many part of India, Islam and Pakistan. ఆఫ్రికా నుండి ఐరోపా అనేక ప్రాంతముల నుండి, మలేషియా సింగపూర్ నుండి, ఆ ఇండియాలో అనేక భాగముల నుండి, అమెరికా కెనడా అనేక ప్రాంతం నుండి ఉత్తరం వచ్చినవి. पत्र मिलता है, चाहे वो अफ्रीका के कोई भाग है, चाहे यूरोप के कई भाग है, चाहे कनाडा है, चाहे अमेरिका है, चाहे वो मलाया है, चाहे वो सिंगापुर है, चाहे पाकिस्तान है, हिंदुस्तान के और कई भाग है. We've heard about the Hyderabad holy convocation and we are praying for you, we are praying for you. हैदराबाद परिषद समाज कुटुंब विषय में मैं विनम
जब से हमने सुना कि हैदराबाद में पवित्र सभा है लगातार उसी समय से हम प्रार्थना करते चले जा रहे हैं. In many cases, we have never seen those people. We don't know their name also. अनेक संदर्भालो वार मुकाल चोले तो वार यावरो मार तेरे विड़न. ऐसा कहा जाए तो बहुत सारे स्थान में जैसे लोग हैं हमने ना उनका नाम तक सुना ना तो हमने उनको कभी देखा. They never came here. We never went there. वार ये पुरी कर डाले तो मन में पुरी वेल ले ना तो ये वो यहाँ पर आए ना तो हम वहाँ पर गए. But by some means they found out. We are also in the same family. ఏదో విధంగా వారు కనుక్కున్నారు మేము కూడా కుటుంబంలో ఉన్నామని. వారికి చిత్రాసి వో జాన్ గే కి హమ్ ఏక్ హీ కుటుంబ్ కే అందర్ మే హై. And that's why you are able to feel the day-day God presence. అందుకనే ఈ దినములో దేవుని సన్నిధిని మీరు అనుభవించగలుగుతున్నారు. ఓ ఇసిలియే ఇందులో మే ఆ పరమేశ్వర్ కి గారి ఉపస్థితి కో అనుభవ కర్ రహే హో. Not because of new songs or good sermon. ఏదో కొత్త కీర్తనలు మంచి ప్రసంగాల వల్ల కాదు. నా తో ఏనే గీత్ కే కారణం నా తో ఏకో నేనే సందేశాల కారణం. No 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 no. వీటి వల్ల కానీ కాదు. నహీ నహీ కదాబి నహీ. Because the prayers of God people on our behalf in every part of the world. మన పక్షముగా. Thank God. లోకములోని అన్ని భాగములోని దేవుని ప్రజల యొక్క ప్రార్థనల మూలముగా దేవునికి స్తోత్రములు. కేవలం సంతోకి ప్రార్థనా కే ఉత్తర మే యే హో రా హై జితనా హమ్ దునియా మే హమారే లియే ప్రార్థనా కర్ రహే హై. ఉన్కా ధన్యవాద్ హో. వి ఆర్ బీయింగ్ వాటర్డ్ బై దేర్ ప్రేయర్స్ అండ్ దేర్ లవ్ కాన్స్టెంట్లీ. వారి ప్రార్థన వలన వారి ప్రేమ వల్ల ఏదైతే నీరు కట్టబడుతున్నాము. లగాతార్ ఉన్కే ప్రేమ పూర్ణ ప్రార్థనా రూపీ పానీ సేచనే కే కారణ హమ్ బర్తే చలే జా రహే హై. ఓ బికమ్ ఏ మెంబర్ ఆఫ్ గాడ్స్ ఫ్యామిలీ. ఓ దేవుని కుటుంబములో ఒక సభ్యుడొకము. ఓ కృపాకర్ పరమేశ్వర్ కే ఘరానే కే సభ్యస్ హో జాయే. యాజ్ ఎ సినర్ రిమెంబర్ యు డోంట్ బిలాంగ్ టు గాడ్. పాపాత్ముడుగా నీవు దేవునికి సంబంధించిన వాడు కావు. పాపి హోకర్ ఆప్ యాద్ రఖో ఆప్ పరమేశ్వర్ కే నహీ హో. గాడ్ డివైడ్ అస్ ఇన్ టూ గ్రూప్స్. దేవుడు రెండు గుంపులుగా మనల్ని భాగిస్తున్నాడు. పరమేశ్వర్ దో దలో మే హమే బాంధ్ దేతా హై. డెవిల్ ది ఫ్యామిలీ గాడ్స్ ఫ్యామిలీ. సైత అపవాది కుటుంబము దేవుని కుటుంబము. శైతాన్ కే కుటుంబ పరమేశ్వర్ కే కుటుంబ. సెయింట్ జాన్ గాస్పెల్ పరిశుద్ధ యోహాను సువార్త యోనా సుసమాచారం 8 చాప్టర్ 8వ అధ్యాయం మీరు మీ తండ్రి యొక్క అపవాది సంబంధులు. తుమ్ అప్నే పితా శతాన్ సే హో. సెయింట్ జాన్ గాస్పెల్ పరిశుద్ధ యోహాను సువార్త చాప్టర్ 1 మొదటి అధ్యాయం 12 పన్నెండవ వచనం. But as they received him, them gave part the sons of God. పన్ను ఎందు అంగీకరించిన వారికి అందరికీ తన నామను విశ్వాసం ఇచ్చిన వారికి దేవుని పిల్లలకు ఆయన అధికారం అనుగ్రహించను. పరంతు జిత్రోనే ఉసే గ్రహణ కియా ఉసనే ఉనే పరమేశ్వర్ కే సంతాన్ హోనే కా అధికారం. సన్స్ ఆఫ్ గాడ్ దేవుని కుమారులు పరమేశ్వర్ కే సంతాన్. అండ్ ద చిల్డ్రన్ ఆఫ్ డెవిల్ అపవాది యొక్క పిల్లలు శైతాన్ కే సంతాన్. ఫస్ట్ యువర్ గ్రూప్ నీవు ఏ గుంపుకి చెందిన కౌన్ సే దల్ మే హో. ఫస్ట్ యువర్ ఫ్యామిలీ నీవు ఏ కుటుంబంలో ఆ కౌన్ సే కుటుంబ మే హో. యు కాంట్ గివ్ ఎ రాంగ్ ఆన్సర్. నీవు అబద్ధం జవాబు చెప్పడం వీల్లేదు. ఆప్ తో కోరి గలత్ ప్రకార కే జవాబు దే నహీ సక్తే. యు గాట్ టు ప్రూవ్ ఇట్. దాన్ని నీవు రుజువు చేయాలి. ఆప్ కో ప్రమాణం కరనా పడేగా. విచ్ ఇస్ యువర్ ఫ్యామిలీ నీవు ఏ కుటుంబానికి చెందిన కౌన్ సే కుటుంబ మే ఆప్ హో. దే వాస్ ఎ ఫ్యామిలీ ఆర్ గాడ్స్ ఫ్యామిలీ. సైతాన్ కుటుంబమా దేవుని కుటుంబమా. యా శతాన్ కే కుటుంబ మే యా పరమేశ్వర్ కే కుటుంబ మే. ఓన్లీ దోస్ హూ హావ్ రిసీవ్డ్ ఇటర్నల్ లైఫ్ స్పిరిచువల్ లైఫ్ డివైన్ లైఫ్ ప్యూర్ లైఫ్ God's life, named on God's family. Yavaraite pavitra jeevam, aatmiya jeevam, paraloka jeevam, parishuddha jeevani poninaro, devuni jeevani poninavaru, vaaru maatrame devuni kutumbukala intunaru. Keval vai hai, jo swargiya jeevan ko praapt kiya, aatmiya jeevan ko praapt kiya, alankar ke jeevan ko praapt kiya, shuddha jeevan ko praapt kiya, aur pavitra jeevan ko praapt kiya, wahi keval parameshwar ke kutumb. Others, devil family. Takkinavaru సైతాన్ కుటుంబం. దూసరే హై శతాన్ కే కుటుంబ కే. ఇఫ్ ఐ కాల్ యు ఈ చైల్డ్ ఆఫ్ డెవిల్ నేను ఈ సైతాన్ కుటుంబం పిల్లవాడిని చెప్తే. ఇఫ్ ఐ కాల్ యు చైల్డ్ ఆఫ్ డెవిల్ నిన్ను నేను దయ్యం కుటుంబాన్ని పిలిస్తే. అగర్ మే పుకారు భై తుమ్ శతాన్ కే సంతాన్ హో. సైతాన్ పిల్లవాడిని చెప్తే. యు ఫీల్ లైక్ బీటింగ్ మీ. నన్ను కొట్టేట్టు అనుకుంటాను. నీవు ఆప్కో ఐసా మన్ మే ఆగే దో చార్ ఆత్మ. హౌ డే యు కాల్ మీ స్టూడెంట్ ఆఫ్ సువర్ణరావు సైతాన్ పిల్లవాడిని ఎందుకు ఎట్లా ధైర్యంగా చెప్పగలిగినావు? కే సిమస్తే తుమ్ సువర్ణరావు కో శతాన్ కే సంతాన్ కే. ఐ డోంట్ నో ఐ డోంట్ నాకు హక్కు లేదు నిజమే. మేరే పాస్ కోయి అధికారం నహీ హై. గాడ్ హస్ అయితే దేవుని హక్కు నహీ పరమేశ్వర్ కే పాస్ హై. హి కెన్ సే టు యు ఆయన నీతో చెప్పవచ్చు. వో ఉసే కే సక్తా యు డోంట్ బిలాంగ్ టు మీ నీవు నాకు చెందిన వాడు కాదు. తుమ్ మేరే నహీ హో. నీ బ్యాగేజ్ మే సే టు యు భిక్షకుడు చెప్పవచ్చు మీతోటి. ది బ్యాగేజ్ మే సే
वो भिखारी कह सकता है मुझको नाइना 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 नहीं नाइना नाइना कह सकता है ये भी समथिंग नाइना नाइना कुछ वेदन बेटू नाइना कुछ मुझको दे दो यू वोंट से नहीं इतना नो आप नहीं कहोगे यस माय डियर सन आई ना प्रिय कुमार तुमने कहा हाँ मेरे प्रिय बच्चे इसलिए नगर अरे भाई वो तो केवल भिखारी है यू गॉट टू बी बोर्न इन द फैमिली ऑफ गॉड నీవు దేవుని కుటుంబంలో పుట్టి ఉండాలి ఆపకో పరమేశ్వర్ కే కుటుంబ మే జనమ లేనా పడేగా అండ్ దట్స్ వై అవర్ లార్డ్ వాస్ నికోదిమస్ అందుకనే మన ప్రభు నికోదిమస్ తో చెప్పాడు ఇసిలియే పరమేశ్వర్ ని నికోదిమస్ తో కహా తా అండ్ నికోదిమస్ వాస్ అవుట్ వర్డ్లీ లీడింగ్ మ్యాన్ నికోదిము బైరంగంగా నాయకుడై ఉంటున్నాడు బాహరి దిశే తో నికోదిమస్ బడా ఏక అగువా తా ఇన్ ద హోల్ నేషన్ ఆఫ్ ద జూస్ దేర్ ఇస్ 70 మెంబర్ కమిటీ టు గవర్న్ ద అఫైర్ యూదా జనాంగమంతరి కూడా వారిని నడిపించడానికి 70 మంది సభ్యులుంటున్నారు మెంబర్స్ యహూది జాతియో మే 70 ఆదమీ హోతే థే జో కి తమామ్ జాతియో కో చలాతే థే ఉన్మే సే ఏక్ అండ్ హి వాస్ వన్ ఆఫ్ దెమ్ ఆయన వారిలో ఒకడు ఉన్మే సే ఏక్ థా ఏ ప్రిన్స్ ఒక అధికారి ఏక్ బడా అధికార హౌ టులీ గాల్డీ మ్యాన్ బైట్ కి భక్తి కలిగిన వాడు బారి రీతి సే తో బడా భక్తి రూప్ ధారణ కలిగిన వాడు అని సామని మిరకల్ ఆయన అనేక అద్భుతాలు చూచాడు బహుత్ హి చమత్కార్ కో దేఖా దెమ్ లార్డ్ వాస్ సే మన మన ప్రభు ఆయనతో చెప్తున్నాడు ఆ ప్రభు ఇసుకు కహ రహా హై నికోదిమస్ నికోదేము నికోదేము సోఫా యు అండ్ డెవిల్ ఫ్యామిలీ నీవింత వరకు సైతాన్ కుటుంబంలో ఉన్నావు అభి తక్ తో తు శతాన్ కే కుటుంబమే హై యు వాంట్ టు బి ఇన్ మై కింగ్డమ్ నా రాజ్యంలోని ఉండవలసి ఉంటే యది తు మేరే రాజ్యమే హోనా చాహతా హై అండ్ వి ఇన్ గాడ్స్ ఫ్యామిలీ దేవుని కుటుంబంలో ఉండగోరితే ఓ పరమేశ్వర్ కే కుటుంబమే యు మస్ట్ బి బోర్న్ అగైన్ నీవు తప్పగా తిరిగి జన్మించాలి తుజే అవశ్యం నయా జనం పానవగా యు మస్ట్ బి బోర్న్ అగైన్ నీవు తిరిగి జన్మించాలి తుజే అవశ్యం నయా జనం పానవగా యు మస్ట్ బి బోర్న్ అగైన్ నీవు తప్పగా తిరిగి జన్మించాలి ఇది ఒక దేవక మార్గం ప్లాంటెడ్ ఇన్ ద హౌస్ ఆఫ్ గాడ్ ఫ్యామిలీ ఆఫ్ గాడ్ దేవుని మందిరంలో దేవుని కుటుంబంలో నాటబడేదానికి పరమేశ్వర్ కే ఘర్ మే పరమేశ్వర్ కే కుటుంబ మే రోపే జాతే బై రిసీవింగ్ ఇటర్నల్ లైఫ్ నిత్య జీవమును పొందుట ద్వారా సార్వకాలిక జీవన్ కు గ్రహణ కరనే ద్వారా సేమ్ లైఫ్ బట్ అవర్ లార్డ్ రోజ్ అగైన్ ఏ జీవంతో మన ప్రభు తిరిగి లేచినాడు అదే జీవం ఉసీ జీవన్ కే ద్వారా ప్రభు హమారా జీ ఉఠా ది డస్ కాంక్వరింగ్ లైఫ్ మరణమును జయించే జీవము మృత్యు కే ఊపర్ జయవంత్ హోనే వాలా జీవన్ హి డైడ్ టు టేక్ అవే అవర్ కండెమ్నేషన్ అబౌట్ సిన్ మన పాపముల కలిగి శిక్షావిని తీసివేయడానికి ఆయన చనిపోయినాడు ఇస్రే ఓ మారా గ్యా తాకి పాప కా కారణ జో దండ థా వో ఉఠాలే హే రోజ్ అగైన్ ఆయన తిరిగి లేచినాడు రోజ్ జీ ఉఠా టు లివ్ ఇన్ us మనలో నివసించే తాకి హమారా అందమే రహే హే టు మేక్ రివర్స్ అవర్ లైఫ్ టు ఫ్లో త్రూ us మన ద్వారా జీవ జల నదులు ప్రవహించడానికి ప్రవహించడానికి తాకి ఏక ఐసే జీవన్ కి నది హంకో బనాయే జో కే లేఖను చెప్పినట్టు వారి కడుపులో నుండి జీవ జలను పారిన బిగ్గరగా చెప్పాను విశ్వాస కరేగా జైసా పవిత్ర శాస్త్రమే ఆయా హై ఉస్కే పేట్ మే సే జీవన్ కే జల్ కి నదియా బహ నిక్లేగీ నాట్ ఫ్యూ డ్రాప్స్ కొన్ని బిందువులుగా చుక్కలు కొరే కొయ్ బుంద్ నహీ నాట్ వన్ స్ట్రీమ్ ఒక్క ఏరు కాదు ఏ సోతా నహీ మనీ మనీ రివర్స్ అనేక నదులు బహుత్ నదియా గోయింగ్ ఆల్ సైడ్ అన్ని వైపులు అంతటా ప్రవహిస్తున్నవి ఆన్ దిశా మే బహనికి యు ఫైండ్ మనీ మనీ డెజర్ట్ బికమింగ్ అగైన్ బ్లాసమ్ రోడ్ అనేక మనీ ఎడార్లన్నీ కూడా అవి పుష్పం ఫలించేటువంటి స్థలం అవుతుంది బహుత్ సారే జో మరుభూమి హై ఇస్ నది కే ద్వారా ఫలవంత్ హో జాయేంగే అండ్ దట్ లైఫ్ విల్ మేక్ యు అబండెంట్లీ అండ్ ఫుల్లీ ఫ్రూట్ఫుల్ ఆ జీవమే నిన్ను సమృద్ధియైన ఆ సంపూర్ణమైన ఫలవంతముగా చేయును ఆర్ యహి జీవన్ ఆప్కో బహుత్ ఆస్తే ఫలవంత్ బనాయేగా అండ్ థ్రూ లైఫ్ టైమ్ యు గో ఆన్ యీల్డింగ్ ఎవర్లాస్టింగ్ ఫ్రూట్ జీవిత కాలమంతా నిత్యమైన ఫలములు ఫలిస్తూ ఉంటావు ఆర్ జీవన్ భర్ అబుత్తం ఫలోసే లదే రహేగే ఎవర్లాస్టింగ్ లవ్ నిత్యమైన ప్రేమ సర్వకాలిక ప్రేమ ఎవర్లాస్టింగ్ పీస్ నిత్యమైన సమాధానం కాల శాంతి జాయస్పీకబుల్ ఫుల్ ఆఫ్ గ్లోరీ చెప్పన సత్య మహిమాయుక్తమైన సంతోషమును మహిమా సే భర్పూర్ వర్ణన్ సే వహార్ ఆనంద్ ఫుల్ జాయ్ సంపూర్ణ సంతోషం సంపూర్ణ ఆనంద్ విక్టరీ ఓవర్ టెంప్టేషన్ శోధన మీద జయము పరీక్ష కే ఊపర్ జయ్ లవ్ ఫర్ ది ఎనిమీస్ శత్రుల కొరకైన ప్రేమ దుష్మనో కి లియే ప్రేమ అండ్ టు బి ఏబుల్ టు రిజాయిస్ ఇన్ పావర్టీ సిగ్నెస్ పేదరికములో వ్యాధిలో సంతోషించగలిగినటువంటి స్థితి హర్ గరీబీ మే హర్ దుఃఖ్ మే రోగ్ మే పీడా మే ఆనంద్ కర్తే రహోగే అండర్స్టాండింగ్ ఆఫ్ హెవెన్లీ మిస్టరీస్ పరలోక మర్మములు గ్రహించుకొనగలిగి ఉంటా జబ్ తక్ యే తమామ్ స్వర్గే భేదం కు నా సమజావ్ యు ఫైండ్ దట్ లైఫ్ గ్రోయింగ్ ఆ జీవము ఎదుగుతూ
ఉంటుంది. ఆప్ దేఖోగే యే జీవన్ బఢ్తా చలా జా రహా హై. యు గాట్ టు బి ప్లాంటెడ్ ఇన్ ది హౌస్ ఆఫ్ గాడ్. దేవుని యొక్క మందిరములో నీవు నాటబడి ఉండాలి. పరమేశ్వర ఘర్ మే రోపా జానా హోగా. వెన్ దే ప్లాంటెడ్ ట్రీ ఇన్ ది హౌస్ ఆఫ్ గాడ్, ఒక చెట్టును దేవుని మందిరంలో నాటినప్పుడు పరమేశ్వర ఘర్ మే కోయి రోపా జాతా హై. దే డోంట్ డు సో ఓన్లీ ఫర్ ఎ ఫ్యూ డేస్ ఆర్ ఫ్యూ వీక్స్. ఏదో కొన్ని దినములు వారములు కొరకై చేయరు. యే కోయి థోడే దిన్ కే లియే యా థోడే హఫ్తే కే లియే నహీ కర్తే హై. ఇన్ లైక్ ఎ బంబూ గో ఆన్ pulling it out every here and there. Don't akkada ikkada bongulu naatyam tirigi teesestunte atla gaadu. Yene ki baat yahan vaak khaste rehte hain. The tree is kept there. Chettu akkane unchabadtundi. Wo jo ped hai jo pauda wahi rakha jata hai. Lord giving shade and shelter and fruit, everybody coming in. Needa mari phalamulu isthane edugutu velutundi. Aisi ped ke dwara bahut phal utpann hota hai. Uske aarve log chhaya paate hain samagre la. Are you fine in the very same house of God? Ade devuni yokka mandiramlo aap paayenge usi parameshwar ke ghar mein. They are come poor people. Akkade peda vaaru ustunaru. Garib aate hain. Rich people. Dhanavantulu ustunaru. And madiga. Madiga vaaru ustunaru. నేను మాల వాళ్ళ కొరకే. తో మాలా కే లియే హూ. యు ఆర్ మాదిగా. నువ్వు మాదిగా. తుమ్ తో భయ్యా మాదిగా హో. యు కాంట్ హావ్ మై ఫ్రూట్. నా పండు నీవు తినడానికి వీల్లేదు. తుమ్ మేరే ఫల్ నీ ఖా సక్తే. యు కాంట్ హావ్ మై షేడ్. నా యొక్క నీడ నీకు నీవు రావు. తుమ్ మేరే ఛా మే బైఠి సక్తే. ఐ ఓన్లీ గివ్ ఫ్రూట్ టు మాదిగా పీపుల్. నేను మాదిగా వాళ్ళకి మాత్రమే ఫలవిస్తాను. మేరా జో ఫల్ హై వో మాదిగా కే లియే హై. మెనీ క్రిస్టియన్స్. చాలా మంది క్రైస్తవులు. బహుత్ సారే క్రిస్టియన్ హై. లుకింగ్ ఫర్ ఎ మ్యాచ్ ఫర్ బాయ్ అండ్ గర్ల్. ఆడపిల్ల గాని మగ పిల్ల వాని గాని సంబంధం చూసేటప్పుడు జబ్ కవి ఢూంఢతే హై జోడీ లడకా కే లియే లడ్కీ లడ్కీ కే లియే లడ్కా. ఫస్ట్ క్వశ్చన్. మొట్టమొదటి ప్రశ్న. సబ్సే పహలా ప్రశ్న. ఇషియం మాదిగా. ఆ మాదిగా మేనా. భయ్ యే తో మాదిగా. అరే మాలా. లేక మాలా మేనా. అరే రెడీ. రెడ్డి ఆమేనా. అరే కొంటి. కామట ఆమేనా. కొంటి. నెక్స్ట్ క్వశ్చన్. తర్వాత ప్రశ్న. దూసరా ప్రశ్న. ఇషి బ్లాక్. నల్లగా ఉందా. ఓ కాలీ హై క్యా. ఇషి ఫ్యాట్. యా లావుగా ఉందా. యా మోటీ సి హై. ఇషి ఏ ట్రైన్ నర్స్. ట్రైనింగ్ అయిన నర్స్ హై. బడే షేమ్. ఎటువంటి లజ్జాకి బాత్ హై. బడే డార్క్నెస్. ఎటువంటి చీకటి. బడే బ్లైండ్నెస్. ఎటువంటి గుడ్డితనం. నోబన్. దే డోంట్ నో ద హౌస్ ఆఫ్ గాడ్. దేవుని మందిరం అంటే వారు నే జానతే పరమేశ్వర ఘర్ క్యా హై. దట్ ట్రీ ద హౌస్ ఆఫ్ గాడ్ గివ్స్ షెల్టర్ అండ్ కూల్నెస్ అండ్ ఫ్రూట్ ఎవ్రీబడీ. దేవుని మందిరంలోని ఆ చెట్టు నీడ ఆశ్రయము చల్లదనము అందరికి ఇస్తుంది. హర్ మనుషో కే లియే హర్ వ్యక్తి కే లియే యే పేడ్ ఛాయా దేతా హై ఫల్ దేతా హై ఆనంద దేతా హై ఔర్ శీతలతా దేతా హై. ఇన్ రిటర్న్ ఇట్ ఇస్ వాటర్డ్ బై ఎవ్రీబాడీ లుక్ ఆఫ్టర్ బై ఎవ్రీబాడీ. తిరిగి అందరి వల్ల నీరు కట్టబడుతుంది, అందరి వల్ల పరామర్శించబడుతుంది. కారణం యే హై కి హర్ ఏక్ కే ద్వారా యే దేఖ్భాల్ కియా జాతా హై పానీ దియా జాతా హై. యు ఆల్ కెన్ బికమ్ సచ్ ఏ ట్రీ. నిని మీరందరూ కూడా అటువంటి చెట్టుగా కాగలరు. ఆప్ సబ్ కే సాథ్ ఇసీ తరహ ఇస్ పేడ్ కి తరహ హో సక్తే హో. బై గెటింగ్ యువర్ నేమ్ రిటన్ in the lamb book of life. Nee peru gorre pilla jeeva granthamlo vrayinchukovalana jab aapka naam us meme ke jeevan ke pustak mein lik jayega. Only possible when our sins are forgiven and guilty sin washed away. Eppudaithe mana paapalu kshaminchabadi neerapmattalu kadigi veyabadutunavo appude saadhyam avutundi. Sambhavtavi hai jab aapke paap dhul jayenge aur tamam paap ke jo daag aur dhabbe hain mit jayenge shudh ho jayenge. In every country prati deshamlonu har ek desh mein the law is నియమం ఏమంటే నియమ హై వేర్ ద చైల్డ్ ఇస్ బోర్న్ ఓన్లీ ఇన్ ద సిటీ దే హావ్ దేర్ రిటర్న్. ఎక్కడ బిడ్డ ఎక్కడ ఏ పట్టణంలో పుడుతుందో ఆ పట్టణంలోనే ఆ పేరు రాస్తున్నారు. జహాన్ పర్ వో బచ్చా జిస్ దేశ్ మే జనమ్ లేతా వహాన్ పర్ ఉస్కా నామ్ లిఖా జాతా హై. యో చైల్డ్ ఇస్ బోర్న్ హైదరాబాద్ గివ్ యువర్ నేమ్ హైదరాబాద్ ఆఫీస్. కనుక మీ బిడ్డ హైదరాబాద్ లో పుడితే పేరు హైదరాబాద్ ఆఫీస్ లో ఇవ్వాలి. యది బచ్చా జనమ్ లేతా హైదరాబాద్ మే హైదరాబాద్ ఆఫీస్ ఉస్కా నామ్ లిఖా జాతా హై. యు డోంట్ టెల్ కేబుల్ టు ది అమెరికా ప్రెసిడెంట్. అమెరికా ప్రెసిడెంట్ కి కేబుల్ పంపించో. ఆప్ అమెరికా కే ప్రెసిడెంట్ కు కేబుల్ నే భేజతే హై. మై స్టార్ ఇస్ బోర్న్ ఇన్ గుంటూర్. విల్ యు కై రైట్ మై స్టార్ నేమ్ ఇన్ అమెరికా. నా బిడ్డ గుంటూర్ లో పుట్టింది, ఆ పేరు అమెరికా లో రాయమన్నాను. మేరా బచ్చా గుంటూర్ మే పైదా హువా, ఆప్ అమెరికా మే ఉస్కా నామ్ లిఖ్ డాలో. ఐ వాంట్ మై స్టార్ టు బి ఎ అమెరికన్ సిటిజన్. నా బిడ్డ అమెరికా పౌరురాలిగా ఉండాలని కోరుతున్నాను. గుంటూర్ మే రేకర్ కహేగా కి అమెరికా కే నాగరికత ముజ్కో దియా జాయ్. ఐ విల్ పే సమ్ మనీ. నేను ఇంత డబ్బు నీకు చెల్లిస్తాను. ఇంత పైసా మే చాతా హూ. వాట్ హ్యాపెన్ టు యు? అప్పుడు ఏం జరుగుతుంది? నీ బిడ్డ ఎక్కడ పుట్టింది అక్కడనే పేరు రాయాలి. ఉసి దేశ్ మే ఉస్కా నామ్ లిఖా జాయేగా. అదర్వైజ్ యు గో టు
मेडल असालम लेक पत्ते पिच्चा अस्पताल एस्टर अगर नहीं हो तो आपको पागल खाना में भेज देंगे प्रेम से वे योर नेम मी पेर एकड़ नहीं आपका नाम कहाँ है కలిగి ఉన్నాడా ఉసే బి ద్వారా జీవమునిలో ప్రవహిస్తున్నట్టుగా నీవు ఎరిగి ఉంటున్నావా యా సచేత్ హో కి ఉస్కా జీవన్ ఆప్ కే అందర్ మే బహ్ రహా హై యు ఫైండ్ ద లైఫ్ ఇస్ బిజీ ఆ జీవం అభివృద్ధి పొందడం కనుక్కున్నావా యా ఆప్ దేఖ్ సక్తే హో కి ఆప్ కా జీవన్ బఢ్ రహా హై బికమింగ్ మోర్ వైడ్ రివర్స్ ఇంకా విశాలమైన నదులుగా అవుతుందా కేసే చౌడి నది యావసా బఢ్ రహే హో దట్స్ అ ప్రూఫ్ అది మన యొక్క రుజువు ఏక్ ప్రమాణ హై యు ఆర్ కాన్షియస్ ఆఫ్ డివైన్ లైఫ్ కమింగ్ కాన్స్టెంట్లీ దైవ జీవం తిరిగి తిరిగి మనలోకి రావడం మనం ఎరిగిన వారం ఇంటున్నాము ఏకే చేతన్ తామేషా రతి ఏకి స్వర్గీయ జీవన్ లగతార్ హమారే అందర్ మే ఆతా హై హమ్రి బిసీచ్యు మిమ్మల్ని అందరూ దవింగ్లి బిసీచ్యు ఓ బి ప్లాంటెడ్ ఇన్ ది హౌస్ ఆఫ్ గాడ్ విదేయతో ఎంతో దీనతో మనం చేస్తున్నాం దేవుని మందిరంలో మీరు నాటబడండి బడి నమ్రతాసే बड़े दिन ताए से हम आपसे विनती करते हैं कि परमेश्वर के घर में आप रोके जाइए गेट योर नेम इन द फैमिली ऑफ गॉड देवनी कुटुंबलो मी पेर राइंस कोनंडी परमेश्वर के कुटुंब में आपका नाम दर्ज हो जाए इन द लेमन बुक ऑफ लाइफ गर्रे पिले का जीव ग्रंथमलो मेमने के जीवन के पुस्तक में हेवनली फैमिली परलोक कुटुंबमलो स्वर्गीय कुटुंब में गो ऑन एंड जॉय गॉड ग्रेस throughout eternity nityatvamga devuni krupana anuvistu vellandi aakrishna kansaleka sanatande uske anugraha ka bhog karte rahiye now shall we pray prarthana chesdam hum prarthana karenge our loving heavenly father premagalina ma paralokam tandri premi aur dayalu pita god of grace mercy and peace krupa kanikara samadhanam deva anugraha aur daya aur kripa ka parmeshwar in the name of lord jesus savior we thank thee this evening ma prabhu rakshakude yesu christ namana ఈ సాయంకాలం కొరకై స్తోత్రములు ఏ సంధ్యా కే సమయ ప్రభు యేసు మసీహ కే నామ సే మా ఆప్కు ధన్యవాద్ దేతే హై థాంక్ యు ఫర్ దై లవింగ్ ప్రెజెన్స్ నీ ప్రేమగల సన్నిధి కొరకై స్తోత్రములు ఆప్కే ప్రేమ పూర్ణ ఉపస్థితి కే నామ ధన్యవాదీ హై థాంక్ యు ఫర్ దై అన్చేంజింగ్ లవ్ మార్పులేని ప్రేమ కొరకు స్తోత్రములు ఆప్కే బినా పరివర్తన వాలే ప్రేమ కే లియే ధన్యవాద్ హో థాంక్ యు ఫర్ దై అబండన్ గ్రేస్ నీ సమృద్ధియైన కృపను బట్టి స్తోత్రములు ఆప్కే బహుత ఆప్కే అనుగ్రహ కే లియే ధన్యవాద్ హో థాంక్ యు ఫర్ ది గిఫ్ట్ ఆఫ్ ఎటర్నల్ లైఫ్ నిత్య జీవ వరము కొరకై నీకు స్తోత్రములు ఓ ఆనంద జీవన్ కే దాన్ కే లియే ఆప్కు ధన్యవాద్ కోరిక హమారా నామ జీవన్ కే పుస్తక్ మే లిఖ్ జాయే మే గో ఆన్ యీల్డింగ్ గుడ్ ఫ్రూట్ థ్రూఅవుట్ ఈటర్నిటీ నిత్య నిత్యత్వముగా మరణాంతరము కూడా నిరంతర మంచి ఫలములు ఫలించే వానిగా చేయము తాకి అంత సమయ తక్ మృత్యు కే అంతిమ సమయ తక్ బహుత్ హీ జ్యాదా ఔర్ అచ్చే ఫలం ఫలతే రహే వీ ప్రయోగార్ మెనీ అమంగ్ అస్ మే హావ్ దేర్ రిటన్ ఇన్ ది హెవెన్లీ బుక్ ఆఫ్ లైఫ్ దిస్ ఈవినింగ్ ప్రభువా ఈ సాయంకాలం మాలో అనేకులైన వారు పరలోక జీవ గ్రంథంలో వారి పేరు వ్రాయబడినట్లు చేయము ప్రభుజీ ఆజ్ హమ్ బడీ నమ్రతా సే ప్రార్థనా కర్తే హై इस संध्या के समय बहुतों का नाम उस जीवन के पुस्तक में लिख दिया जाए भगवानी वाक्य में दीविंचुमु प्रभु जी तो अपने वचन पर आशीष सुनाए वाटर इट नील कटमु पानी से एंड प्रिजर्व इट भद्रम चेहमु रक्षा कर मल्टीप्लाई इट विस्तरण पर चेहमु और उसको बड़ा एंड मेक इट क्लियर बाय द स्पिरिट आत्म द्वारा थेट परचमु आत्मा के द्वारा बिल्कुल साफ कर वी प्रे इन दी नेम ऑफ द लॉर्ड योर सेवियर मा प्रभु रक्षक येसु क्रीस्त नाम नंदे ప్రార్థించి వేడుకుంటున్నాము తమ ప్రే ప్రభు యేసు ముక్తిదాత జ్ఞాన ప్రార్థనకు మాంగతే హై ఆమేన్ ఆమేన్ Oh,
To keep us from falling and rent us faultless presence of the glory with exceeding joy to the only wise of our Savior, the Lord give the glory and power both now and forevermore.